މީ ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. އާދެ، އަލިފްދާލް ދަނގެތީގަ އަޅުގަނޑުމެން މިރޭ މި ބާއްވާ ފޯރަމަކީ އިމުގެ ތެރެއިން މި ނަމުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޚާއްޞަ ފޯރަމެއް. އަޅުގަނޑުމެންގެ މި ފޯރަމަކީ ޖަމިއްޔަތުލް ޤަލަމް އަދި ޖަމިއްޔަތު ސަލަފާ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހަރަކާތްތެރިވާ ޖުމްލަ 23 މަދަނީ ޖަމިއްޔާއެއްގެ ބައިވެރިވުމާއެކުގަ އަޅުމެން ފަށާ ސިލްސިލާ ހަރަކާތެކޭ އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ. އިރާދަކުރެއްވިޔާ މި ސިލްސިލާގެ ތަފާތު ދަރުސް ޕްރޮގްރާމްތައް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ވެސް ކުރިއަށް މިއޮތް ގާތްގަނޑަކަށް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެންގެ އުއްމީދު. އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެންގެ މި ބަރަކާތްތެރި މަސައްކަތް މި ފެށެނީ އަލިފްދާލް ދަނގެތީގެ މި ސަރަހައްދުން. އެންމެ ފުރަތަމަވެސް ހަމަ މި ދަރުސަށް ވަޑައިންދެއްވި ހުރިހާ ބޭފުޅުންނަށް، ދަނގެތީގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުމެން ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. އަޅުގަނޑުމެންގެ މި ދަރުސްގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ މިވަނީ އިމުގެ ތެރެއިން މި މައުޟޫޢާ ގުޅޭގޮތުން. އެންމެ ފުރަތަމަވެސް ހަމަ ދަރުސް ފެށުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ދާރިސް ޓީވީ މެދުވެރިކޮށް މި ދަރުސް ލައިވް ކުރަމުން ގެންދާކަން ފާހަގަކޮށް، ދާރިސް ޓީވީން ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. އަދި މިއަދުގެ ނުވަތަ މިރޭގެ މި މައުޟޫޢަކީ އަޅުގަނޑުމެންނަށް މިވަގުތަށް ވަރަށް މުނާސަބް މައުޟޫޢެއް. އަޅުގަނޑުމެން އެ މައުޟޫޢަކާ މެދުގަ ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަހަލަ މައުޟޫޢެއް. މާނަޔަކީ އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވާތީ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްވެސް މި ބައްޓަންވާން ޖެހެނީ އިމެއްގެ ތެރޭގަ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކަށްވެސް އިމެއް، މިނެއް، ހައްދެއް ކަނޑައެޅިފަ އޮންނަން އެބަޖެހޭ. އިމުން ބޭރުވެއްޖެ ކަމަށް ވާނަމަ، ހައްދުން ބޭރުވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް އެކަމުގެ ސަބަބުން މި ކުރިމަތިވާ ބަލާ މުޞީބާތް، އަދި މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ހިތާމަތައް އެއީ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ކަމެއް. އެހެން އަޅުގަނޑު ހިތުން އެކަންކަމާ ދޭތެރޭގަ ފިކުރުކޮށް ވިސްނާ ލުމަށްޓަކާވެސް މިފަދަ ވަގުތުކޮޅެއްގެ ބޭނުން ހިފުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ޝައުގުވެރިކަމާއެކުގަ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ދެއްވާ މައުލޫމާތާ ދޭތެރޭގަ ފިކުރުކޮށް ވިސްނުން ހިންގަވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަދި އަޅުގަނޑުމެންގެ މި ފޯރަމްގަ ދެ ޢިލްމުވެރިޔަކު ބައިވެރިވެވަޑައިގެން ދެއްވާނެ. އަޅުގަނޑާ އެންމެ ގާތުން އައްޝައިޚް މުޖްތަބާ ޙަމީދު، އަޅުގަނޑާ ދުރުން އައްޝައިޚް އަޙްމަދު ސަމީރު. ޝޭޚް އަޙްމަދު ސަމީރަކީ ޖަމިއްޔަތު ސަލަފްގެ ނާއިބު ރައީސް އަދި ޢިލްމުވެރިންގެ މަޖިލީހުގެ ރައީސް ވެސްމެ. އަޅުގަނޑުމެންގެ އައްޝައިޚް މުޖްތަބާ ޙަމީދަކީ ޖަމިއްޔަތު ސަލަފްގެ ދަޢުވާ ހަރަކާތުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވެވަޑައިގަންނަވާ އެއް ޢިލްމުވެރިޔާ. ދެބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. އިނގޭތަ؟ މި އެންމެ ފުރަތަމަވެސް ހަމަ ޝޭޚް މި މައުޟޫގެ ތެރެއަށް ދިޔުމުގެ ކުރިން ޝޭޚް ސަމީރަށް އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ، ޝޭޚް މި އިމުގެ ތެރެއިން މިގޮތަށް މި ލަފްޒު އިވުނީމަ، މުސްލިމެއްގެ ހައިސިއްޔަތުން ކޮންކަހަލަ އިޙްސާސެއްތޯ ކުރެވެނީ؟ މާނައަކީ މި މައުޟޫ ތަރުޖަމާ ކުރެވެނީ ކިހިނެއްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އަދި ފުރަތަމަ އަޅުގަނޑުމެން މި ދަރުސަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ދާރިސް ޓީވީ އަދި ސޯޝަލް މީޑިއާގެ އެންމެހާ ވަސީލަތްތައް މެދުވެރިކޮށް ދަރުސް އަޑުއަހާ ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް ހަމަ ފަށްފަށުން ޝުކުރު އަރިސްކުރާ ހާލު، ތި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑުމެން ދަންނަވާލަން ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތް ބާވާލައްވާ، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް އަޅުގަނޑުމެންނަށް ޝަރުޢު ކޮށްދެއްވާފަ ވަނީ، އިންސާނުން ވަކި އިމެއްގެ ތެރޭގަ ލެހެއްޓެވުމަށްޓަކައި. އިންސާނުންނަކީ އެއްވެސް ހަމައެއް އުސޫލެއް ނެތި، އެ އިންސާނުގެ ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބާވެގެން، ދުނިޔޭގެ ޙަޔާތުގަ ދިރިއުޅޭ ބައެއްކަމުގަ ނުވުމަށްޓަކައި. އިންސާނުންނަށް މާތް ﷲ ދެއްވާފާ ނިޢުމަތްތައް ހެޔޮގޮތުގަ ބޭނުންކޮށްގެން، ދުނިޔެ ހެޔޮގޮތުގަ އާރާސްތުކޮށްގެން، އެ ދުނިޔޭގެ ޙަޔާތުގެ މަތިވެރި ނިޢުމަތުގެ ޒަރީޢާއިން، އުޚްރަވީ ޙަޔާތުގެ މަތިވެރި ނިޢުމަތަށް އިންސާނާ ވާޞިލު ކޮށްދިނުމަށްޓަކައި. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ދުނިޔޭގަ މިކުރާ މަސައްކަތަކީ އަޅުގަނޑުމެންގެ އާޚިރަތުގެ މަންޒިލް، އާޚިރަތުގެ ގޮވަތި އަޅުގަނޑުމެން ބިނާކުރުން. ސުވަރުގޭގަ އަޅުގަނޑުމެން ދިރިއުޅޭނީ ކޮންކަހަލަ ގަނޑުވަރެއްގާތޯ؟ ސުވަރުގޭގަ އަޅުގަނޑުމެން ތިބޭނީ ކޮންކަހަލަ ނިޢުމަތެއްގާތޯ؟ ކިހާ މަތިވެރި ދަރަޖައެއްގާތޯ؟ މާތްރަސްކަލާނގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންނަކީ ކިހާ މަތިވެރި މަޤާމަކަށް ވާޞިލުވާނެ މީހެއްތޯ؟ މި ކަނޑައަޅަނީ ދުނިޔޭގެ ޙަޔާތުގަ މާތް ﷲ ކަނޑައަޅުއްވާފަ އިމުގެ ތެރެއިން އަޅުގަނޑުމެން ޙަޔާތް ބައްޓަން ކުރީ. އެހެން މި އިން ފަހަނައަޅާ ދިޔުން މާތް ﷲ އެއްވެސް އިންސާނަކަށް ހުއްދައެއް ނުދެއްވާ. އިން ވަނީ ކުރައްސަވާ ދެވިފަ. إن الحلال بين وإن الحرام بين. ހަމަކަށަވަރުން ޙަލާލު ކަންކަން ވަނީ ބަޔާންވެގެންނޭ، އަދި ޙަރާމް ކަންކަން ވެސް ވަނީ ބަޔާންވެގެން. މާތް ﷲ އެކަލާނގެ ފޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނު ސުންނަތުގަ ވަނީ ހެވާ ނުބައި، ޙައްޤާ ބާޠިލު، ރީއްޗާ ހުތުރު، ޙަރާމާ ޙަލާލު އަޅުގަނޑުމެންނަށް ސާފުކޮށް ބަޔާންކޮށްދެއްވާފަ. އެ މަގުން އަޅުގަނޑުމެން ހިނގީމަ، އެ އިމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ހުރިހާ ކަމެއް ބައްޓަން ކުރީމަ، އަޅުގަނޑުމެންނަށް އެ އާރާސްތު ކުރެވެނީ އުޚްރަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ގޯތި. އެހެންވީމަ މީ ވަރަށް ޢާއްމު އުޞޫލެއް އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ ކޮންމެ ކަމެއްގަވެސް. ކޮންމެ ކަމެއްގަވެސް. އެހެން މިދެންނެވީ އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ޢަޤީދާވެސް އަޅުގަނޑުމެން ގަބޫލުކުރަން މި ޖެހެނީ ވަކި އިމެއްގެ ތެރޭ. އެއީ މާތް ﷲ އެކަލާނގެ ފޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ސުންނަތުގަ ބަޔާންކުރައްވާފައިވާ ކަންކަން އަޅުގަނޑުމެން ޢަޤީދާ މި ގަބޫލުކުރަން. އޭގެ ބޭރު މީހުންނަށް ފެންނަ ހުވަފެންތަކާ، ޖިންނި ޝައިޠާނުން ގެނެސްގެން މީހުންގެ ތެރޭ، ހަށިގަނޑު ތެރެއަށް ވައްދާގެން، ޖިންނީންނާ ދައްކާ ވާހަކައިގެ ތެރޭ މީހުން ގަބޫލުކުރާ ގަބޫލުކުރުންތަކާ، ކުރީ ޒަމާނުގަ މީހުން ގަބޫލުކުރާ ޚުރާފީ އެކި ބާވަތްބާވަތުގެ ޢަޤީދާތަކާ މިއެއްޗެހި އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އެއީ ކީއްވެގެން؟ ކީރިތި ޤުރުއާނާ ސުންނަތުގެ އިމުގަ އެ ވާހަކަ ބަޔާންކުރަން އަޅުގަނޑުމެން އަންގަވާފަ ނެތީމަ. އަޅުކަމަށް ބަލާލިޔަސް އަޅުކަން ވެސް އަޅުގަނޑުމެން މި ކުރަނީ އިމުގެ ތެރެއިން. މާތް ﷲ ޝަރުޢު ކުރައްވާ ބަޔާންކުރާފަ ހުރި ކަންކަން އެކަލާނގެ ބަޔާންކުރާފަ ގޮތަށް އަޅުގަނޑުމެން މި ކުރަނީ. ދެން އަޅުގަނޑުމެން އަންނަންވީ އަޅުގަނޑުމެންގެ ޒާތީ ދިރިއުޅުމުގެ އެކި އެކި މުޢާމަލާތްތަކަށް. އެ ހުރިހާ މުޢާމަލާތެއް ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހެނީ ކޮން ގޮތަކަށް ކިހިނެއްކަން މާތް ﷲ ވަނީ އިން ކުރައްސަވާ ދައްކަވާފަ. ކޮންކަމެއް ކުރަންވީ، ކޮންކަމެއް ނުކުރާންވީ، ކޮންކަމެއް ކުރެވޭނީ، ކޮންކަމެއް ނުކުރެވޭނީ، ކޮން ކަމެއް ކޮން ގޮތަކަށް އަޅުގަނޑުމެން ކުރަން ވާނީ، މި ހުރިހާ ކަމެއް ވަނީ ބަޔާން ކުރާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން ދޫކުރައްވާފަ ވަޑައިގަތީ، تركنا على المحجة البيضاء ليلها كنهارها. ސާފް ސީދާވެގެންވާ ހުދު އެއްވެސް ކަހަލަ އޮޅުމެއް ނާރާނެ ސާފް މަގެއްގަ އެކަލޭގެފާނު އަޅުގަނޑުމެން ދޫކުރައްވާ ވަޑައިގަތީ، އެ މަގުގެ ރޭގަނޑާ ދުވާލު ހަމަހަމަވެގެންވާ މަގެއްގަ. ކަނޑައެޅިގެން ހަލާކަށް ވެއްޓިގަންނަން ގަސްތުކޮށްފަ ހުރި މީހަކު ނޫނީ އެ މަގު މަގު ނުފުރެދޭނެ. المحجة البيضاء އަކީ އަޅުގަނޑުމެން ވަލުތެރޭގަ، ޖަންގަލިތެރޭގަ މިހެން ހިނގާއިރު ފެންނާނެ. އެ މަގެއްގަ މީހުން ހިނގާ، ހިނގާ، ހިނގާ ގޮސް ހުދުވެފަ ހުންނަ މަގުތައް. އެ މަގެއްގަ ވިނައެއް ނުހުންނަ. އެއީ މީހުން ހިނގާ ހިނގާ ސާފުކޮށް ފެންނަން ހުންނާނެ މަގުތައް. ދެފަރާތުގަ ހުންނާނެ ޖަންގަލި. ރޭގަނޑުގަ އެ މަގުގަ ހިނގަން އެނގޭ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އެމަގުން ކިރިޔާ މީހަކު އަރިއަކަށް މިހެން ކަހާލާއިރު، އޭނާގެ މޫނުމަތީ ގަސްތަކާ އެއްޗެހި އައިސް ޖެހޭނެ. ޖެހުނީމަ އޭނަ އެނގޭނެ މިހާރު ގޯސްވެއްޖެކަން. ހަމަ ސީދާ ކޮށްލާފަ ދާންވީ އޭނަ. އެކަހަލަ ސާފު ސީދާ މަގެއްގަ އެއްވަރަށް ސާފުކޮށް އެކަލޭގެފާނު އަޅުގަނޑުމެން ދޫކުރެއްވި. އެހެންވީމަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން އުޚްތުން، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ޝަރުޢީ އިމުގެ ތެރެއިން ކުރަން ޖެހުމުގެ ވިސްނުން މި މައުޟޫޢު އަޅުގަނޑުމެން ކުރިމައްޗަށް އައިމަ އަޅުގަނޑުމެންނަށް މި އިޙްސާސް ކުރެވެނީ. އަޅުގަނޑު މިހާ ހިސާބުން އެހެންވެ މައުޟޫޢުގެ ތެރެއަށް މާ ދެވޭތޯ ބަލާނަން. މި އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑު ބޭނުންވީ މި މައުޟޫޢާ ދޭތެރޭގަ އަޅުގަނޑުމެން މައުޟޫޢަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެންގެ އަސްލު މައުޟޫޢުގެ ތެރޭގަ މި ހިމެނޭ އިމާ، އިމަކީ ކޮބާތޯ، މިންގަނޑަކީ ކޮބާތޯ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލުން ބޭނުމަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ ދެންމެ ޝޭހު ފާހަގަކުރެއްވި ފަދައިން މުސްލިމުން ކަމަށް ވާތީ އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގަ ވެސް ގެންގުޅެން ޖެހޭ މިންގަނޑެއް އިމެއް އެބަ އޮވޭ. މި ޝޭހު މުޖުތަބާ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ އިނގޭތޯ މި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި މިންގަނޑެއްގެ ވާހަކަ، އިމެއްގެ ވާހަކަ މި ދެކެވެނީ އުފާ ފާޅުކުރުމާ ހިސާބު އިނގޭތޯ. މިސާލަކަށް ދިރިއުޅުމުގެ ކަންތައްތަކުގަ ދެން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރާ ހަމަ، ވަރަށް ގިނަ މީހުން ގަބޫލުކުރާ ހަމަ އެއްގޮތް. ދީނީ ގޮތުން ވެސް އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަ އެއާ ދޭތެރޭގަ މާބޮޑު ޑައުޓެއް، މާބޮޑު ސުވާލެއް ނެތް. އެހެނިހެން މުހިއްމު ބައެއް ކަންކަމުގަ ވެސް މާބޮޑު ސުވާލުތަކެއް ނޯވޭ. އެކަމަކު އުފާ ފާޅުކުރުމާ ހަމައިން ވަރަށް ބޮޑަށް މިންގަނޑާ އިމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވޭ އިނގޭތޯ. އެހެންވީމަ ސުވާލަކީ މި އުފާ ފާޅުކުރުމުގަ މި ދީނުގަ އޮންނަ ގޮތަކީ ކޮބާ ހެއްޔޭ؟ މުސްލިމުންނަށް އުފާ ފާޅުކުރެވޭ ހެއްޔޭ؟ بسم الله الرحمن الرحيم. އާދެ، މި އަޅުމެންގެ ދީނުގަ ޝޭޚް ސަމީރު ފާހަގަކުރެއްވި ގޮތަށް ހުރިހާ ކަމެއް މިވަނީ ބަޔާން ކުރައްވާފަ އިނގޭތޯ. އުފާ ފާޅު ކުރުން ކަމަށް ވިޔަސް، ނުވަތަ އަޅުގަނޑު ހިތުން މިހާރު މި ހަމީދުގެ ތި މުރާދަކީ އުފަލަށްވުރެ މި ކުޅިވަރު އެހެން ނޫންތޯ؟ ނުވަތަ މަޖާކޮށްގެން އެ ހާސިލުކުރާ އުފަލުގެ ވާހަކަ. މި އިސްލާމް ދީނުގަ މަޖާ ކުރުން ނުވަތަ އުފާ ފާޅު ކުރުން އަހައްމިޔަތުކަން ދީފާވާ މިންވަރަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑު މަތިން އަޅުމެންނަށް ވަނީ އުފާ ފާޅު ކުރުމަށް ދުވަސްތަކެއް ކަނޑައަޅުއްވާފަ. އެއަށް އަޅުމެން މި ކިޔަނީ ޢީދު ދުވަސްތަކެއް. އިނގޭތޯ؟ އެއީ މި މުސްލިމުން އެބަވޭ ދެ ޢީދެއް. އެއީ ފިތުރު ޢީދާ އަޟްޙާ ޢީދު ނުވަތަ އަޅުމެން ދިވެހިން މި ކިޔާ ބޮޑު ޢީދާ ކުޑަ ޢީދު. އެހެންމަ މި ދެ ޢީދު އެ ދުވަސްތަކުގަ ރޯދަޔަށް ހުރުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ނަހީ ކުރައްވާފަ. އަޅުމެންނަށް މިކަމުން، މިކަންތައްތަކާމެދު ވިސްނާލީމަ އަޅުމެންނަށް އެނގޭ އެއްޗަކީ، އަޅުމެންގެ ދީނަކީ އަބަދު އަޅުކަން ކުރުމަށް ގޮވާލާ ދީނެއް ނޫންކަން. ވަކި ދުވަސްތަކެއް ކަނޑައަޅުއްވާފަ އެ ދުވަސްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުކަމެއް ހަމައެކަނި އެ އިލާހުގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ އަޅުކަމަކީ ރޯދަ. އެހެންނަމަވެސް އެދުވަހު ރޯދަޔަށް ނުހިފާ، ނުވަތަ ރޯދަޔަށް ނުހުރުމަށް ދީނުގަ އެވަނީ އަންގަވާފަ. އެއީ އެދުވަހުގަ ކާބޮއެ، އުފާ ފާޅުކޮށް، ހިތްހެޔޮ ކަމާ، އޯގާތެރިކަން މުޖްތަމަޢުގަ ފެތުރުމަށްޓަކާ. އެހެންމަ އަޅުމެން މި ޢީދުގެ މި ކޮންސެޕްޓަށް ނުވަތަ އިސްލާމް ދީނުގަ ލައްވާފައިވާ މި ޢީދާމެދު ވިސްނާލިޔަސް، އަޅުމެންގެ ދީނުގަ ކިހާ ވަރަކަށް އުފާ ފާޅުކުރުން ލައްވާފައިވާކަން އެބަ ދޭހަވޭ. ހަމަ އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްފުޅުތަކަށް އަޅުމެން ނަޒަރު ހިންގާލާއިރު، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ އެބަވޭ، އެކަލޭގެފާނުގެ މިސްކިތްކޮޅު މަސްޖިދު ނަބަވީން ނުފައިބާ 30 ދުވަސް ވަންދެން މީހަކު އިޢުތިކާފަށް އިނުމަށް ވުރެން، މުސްލިމެއްގެ ހިތަށް ނުވަތަ މުސްލިމެއްކު އުފާ ކޮށްދީ، އެ މުސްލިމަކަށް ޖެހިފައިވާ ދަތިކަމަކުން އޭނަ ސަލާމަތް ކޮށްދިނުމަށް އެހީތެރިވެއްޖެ ކަމަށް ވާ ނަމަ، އެކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ މާ ލޮބުވެތިކަން ބޮޑުވެގެން ވޭ. އެކަލޭގެފާނުގެ މިސްކިތްކޮޅު އެއީ މަދީނާގެ މަސްޖިދު ނަބަވީން ނުފައިބާ، މިކިޔަނީ މީހަކު މިސްކިތަށް އަރާ ނަމާދުކޮށްލާ ފައިބާ ވާކަށް ނޫން. 30 ދުވަސް ވަންދެން އިޢުތިކާފަށް އިނުމަށްވުރެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ގެ އަރިހުގަ އެކަލޭގެފާނަށް އެއީ މާ މުހިއްމު ކަމެއް ކަމުގަ އެކަލޭގެފާނު އެބަ ސިފަކޮށްދެއްވާފަ. ދެން އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެންގެ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ޙަޔާތްޕުޅަށް ވިސްނާލައްވާއިރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަކީ މި އެކި ކަހަލަ ސްޕޯޓްސް ނުވަތަ ކުޅިވަރު ކުޅުއްވާފައިވާ ބޭފުޅެއް. އިނގޭތޯ؟ އެ އުފާ ކުރައްވާފައިވާ ބޭފުޅެއް އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ޞަޙާބީންނާ އެއްކޮށް މި ޖަމަލު ރޭސް ޖައްސަވާފަ އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ތީރު ހެވިކަމުގެ އެ ޒަމާނުގެ އޭރު ކުޅޭ ހަމަ ކުޅިވަރުތައް. މި އޭރުގެ ދުނިޔޭގަ އުޅުނު ކާފަރުން ވެސް، އަދި މުސްލިމެއް ވިޔަސް، އަދި މި މަޖޫސީން ވިޔަސް، ކްރިސްޓިއަނުން ވިޔަސް، ޔަހޫދީން ވިޔަސް، އޭރުގަ ހަމަ ދުނިޔޭގެ އެ ޒަމާނުގެ ފެތުރިފަ ހުރި ކުޅިވަރުތައް މީ. މިސާލަކަށް ރޭސް ޖެހުމާ، ބަނޑު މުސާރަ އަޅުގަނޑު މި ކިޔަނީ ކާކުތޯ ގަދައީ ބެލުމަށްޓަކާ އެކަކު އަނެކަކު މި ބެއްދުން. އެއީވެސް އޭރު ހަމަ ކުރާ ކަމެއް. ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް އެކަން ކުރައްވާގެން އެކަލޭގެފާނާ އެތައް ޞަޙާބީންނަކަށް އެ ކުޅިވަރު ކުޅުއްވާފަ އެބަހުރި. ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބައެއް ފަހަރު ހަނގުރާމަތަކުން އެނބުރި ވަޑައިގަންނަވަމުން، މަދީނާއަށް އެނބުރި ވަޑައިގަންނަވާ މަގުމަތީގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާ ހުރި ވަރަށް ގިނަ ޙާދިސާ، މި ހަނގުރާމަތަކުގަ މި ކޮން ބޭކަލެއް ހެއްޔޭ ތިމަން ކަލޭގެފާނާއެކު މި ރޭސް ޖައްސަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެކަލޭގެފާނު މި ކޮން ބޭފުޅަކަށްތޯ ކުރިން މަދީނާއަށް ދެވެނީ އެގޮތަށް ބެއްލެވުމަށް އެބަހުރި ކަންތައް ކުރައްވާފަ. ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޒަވާޖީ ޙަޔާތުގެ ލައިފަށް ނުވަތަ ދިރިއުޅުމަށް އަޅުގަނޑުމެން ބަލާލިޔަސް އަޅުގަނޑުމެން އެންމެނަށްވެސް އަޑުއަހާނެ ޢައިޝާ ރަޟިޔައްލާހު ޢަންހާއާ އެއްކޮށް ދުވެވަޑައިގެންނެވި ވާހަކަ ނުވަތަ އެ އަދި ހަނގުރާމައަކަށް ނުކުންނަވާފަ. އިނގޭތޯ؟ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނާލީމަ ވެސް އަޅުގަނޑުމެން އެނގެން ދަނީ އަޅުގަނޑުމެންގެ ދީނުގަ އެބަ އޮތްކަން އަސްލު އުފާ ފާޅު ކުރުން. އެހެންނަމަވެސް ޝޭޚް އަޙްމަދު ސަމީރު ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ ދީނުގަ ހުރިހާ ކަމެއް ލައްވާފަ މިވަނީ އެ އެއްވެސް ކޮޅަކަށް މި ގޮސް ބުރަނުވެ ނުވަތަ ޙައްދު ފަހަނައަޅާ ނުގޮސް ވަކި އިމެއްގެ ތެރޭގަ އެކަން ކުރުމަށް. އެހެންވެގެން އަޅުގަނޑުމެން ދުވާލަކު 17 ފަހަރަށް އަޅުގަނޑުމެން މި ކިޔަވަނީ ސޫރަތުލް ފާތިޙާގެ ނަމާދުގަ ވެސް އެ އިމުގެ ތެރޭގަ އަޅުގަނޑުމެން ލެއްވުމަށްޓަކާ. އެއީ، ﷲ ކޯފާ ލެއްވި ޔަހޫދީންގެ އިމެއްވެސް ނޫން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޣުފިރަތް ދާފާވާ ނަޞާރާއިން އުޅޭ ގޮތެއްވެސް ނޫން. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވި އަޞްޙާބު ބޭކަލުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކު ދުނިޔެމަތީގަ ތިއްބަވަނިކޮށް، އެބަޔަކާ މެދު ރުއްސެވި މަތިވެރި ޞަޙާބީން އުޅުއްވި މަތިވެރި މިނު އިމުގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅޭ. އެހެންވީމަ، ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އިސްލާމް ދީނުގަ އުފާ ފާޅުކުރުމަށް އެބަވޭ ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދެއްވާފަ. އިސްލާމް ދީނުގަ ދެ ޢީދެއް ލައްވާ، އެ ދެ ޢީދުގަ ރޯދަޔަށް ނުހުރެ ކާބޮއެ އަދި ޚާއްޞަކޮށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ ކުޑަ ޢީދުގަ، ފިތުރު ޢީދުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ޢީދު ވިލޭރެޔާ ޢީދު ދުވަހު ކާނެ އެއްޗެއް ނެތް މީހާޔަށް ފިތުރު ޒަކާތް ވެސް ދޭން. އަދި ބޮޑު ޢީދުގަ އުޟުޙިޔާ ކަތިލާފަ އޭގެ މަސް އަޅުގަނޑުމެން އެބަޖެހޭ މީހުނަށް މި ހަދިޔާ ކުރަން ވެސް. އެހެންވީމަ މި ހުރިހާ މި ނިޒާމްތަކަކާ މި ހުރިހާ ޙުކުމްތަކަކާ އަޅުގަނޑުމެން ވިސްނާފި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް މި އެނގެން މިދާ އެއްޗަކީ އަސްލު އިސްލާމް ދީނުގަ އުފާ ފާޅުކުރުމަށް އަހައްމިޔަތުކަން ދީފަ މިވާ. ޝޭޚް އަޙްމަދު ސަމީރު، މި ދެންމެ ޝޭޚް މުޖްތަބާގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮއްސި، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އުފާ ފާޅުކުރުމަކީ އޮތްކަމެއްކަން، އުފާ ފާޅުކުރުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ގެނެސްދެނީ ވެސް ދީނުންކަން. ދެއްތޯ؟ ޝޭޚް، އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ މީހުން އުފައްދާ ސުވާލެއް މި ދީންވެރިވުމަކީ ނުވަތަ ދީނަށް އުޅުމަކީ އަޅުގަނޑުމެންނަށް މި އުފާ ފާޅުކުރުމަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހެކޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ދީންވެރި ވެއްޖެ ކަމަށް ވާނަމަ، ނުވަތަ ދީނުގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެން ބޭނުންވާ ކަމަށް ވާނަމަ، މިހާރު އަޅުގަނޑުމެން މި ބޭނުންވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ޢީދުގެ އުފާވެސް ފާޅެއް ނުކުރެވޭ. އަދި އެހެން މުނާސަބަތެއް އެއީ ކައިވެނީގެ ޙަފްލާއެއްގަ ކަމަށް ވީނަމަވެސް، އަދި ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ޢާއިލީ ޚާއްޞަ ޙަފްލާއެއްގަ ކަމުގަ ވީނަމަވެސް، އެއިން އެއްވެސް ޙާލަތެއްގަވެސް އަޅުގަނޑުމެންނަކަށް އުފާ ފާޅެއް ނުކުރެވޭ، ދީނުގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެން ވެއްޖެކާ. އިނގޭތޯ؟ މީ ރަނގަޅު ވާހަކައެއްތޯ؟ ތީ އެއްގޮތަކަސް ރަނގަޅު ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އެއީ އިސްލާމް މާތް ﷲ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރާފަނީ އަޅުގަނޑުމެން ޙަޔާތުގަ ހިތްހަމަޖެހިގެން އުފަލުގަ އަޅުގަނޑުމެން ދިރިއުޅުމަށްޓަކާ، އަދި އެއީ ހަމައެކަނި ދުނިޔެއެއް ނޫން، އުޚްރަވީ ޙަޔާތުގެ ހެޔޮކަން ވެސް ޙާޞިލު ކުރުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން، ޝޭޚް މުޖްތަބާ ފާހަގަކުރެއްވިހެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހުރީ ކުޅިވަރުތަކުގަ ބައިވެރިވަޑައިގެންފަ، ކުޅިވަރު ކުޅުއްވާފަ. އަދި ކުރީ ޒަމާނުގަ މީހުން އުފާ ފާޅުކޮށް އުޅުމަށްޓަކާ، އެމީހުންގެ ތެރޭގައި ޢީދުތަކާ، އެމީހުންގެ ތެރޭގައި ހުރި ސަގާފަތުގެ ތެރެއިން ފާހަގަކުރަން ކަންކަން މިހުރިހާ ކަމެއް ހަމަ އޮއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން އުފާ ކުރުމަށްޓަކާ ޚާއްޞަކޮށް ޢީދު ދުވަސް އެވަނީ ދެއްވާފަ. ދެން އެ ޢީދު ދުވަހުގެ އިތުރުން ވެސް އަޅުގަނޑުމެންނަށް ކުޅިވަރު ކުޅުމާ މިކަންކަން ވަނީ ހަމަ ހުއްދަ ކުރައްވާފަ. އިނގޭތޯ؟ މާނައަކީ މީހާ ސުވަރުގެ ޙާޞިލްވަނީ ހަމައެކަނި އޭނާ މިސްކިތުގަ އިނދެގެނެއް ނޫން. މިސްކިތަށް ދާންޖެހޭ ގަޑީ މިސްކިތަށް ދާންޖެހޭނެ. ނަމާދު ކުރަންޖެހޭ ގަޑީ ނަމާދު ކުރަންޖެހޭނެ. ޒިކުރު ކުރަން އޮންނަ ގަޑީ ޒިކުރު ކުރަންޖެހޭނެ. އެއީ އިންސާނާގެ އުފާވެރިކަން އަސްލު ހަގީގަތުގަ. މާތް ﷲ އެކަލާނގެ ދީނުގަ ލައްވާފައި އޮތް ގޮތަށް އޭނާގެ އުފާ އައިމަ އެ އުފާ އުފަލަކަށް ވާނެ. އެ އުފަލަކީ ހިތަށް މީހާ ލިބޭ ހިތްހަމަޖެހުން. ހިތަށް ލިބޭ ހިތްހަމަޖެހުމެއް، ހިތްހަމަޖެހުމަކީ. ހިތަށް ލިބޭ ހަމަޖެހުން ލިބޭނެ ގޮތް، ހިތްހަމަޖެހޭނީ ކިހިނެއްކަން ދެނެވޮޑިގަންނަވާނެ ހިތްތަކުގެ ވެރިރަސްކަލާނގެ. އެހެން އަޅުގަނޑު އިންސާނުން ފެންނާނެ އެއްކަލަ ހިތްހަމަޖައްސަން ވެގެން، މަޖާކުރަން ވެގެން، މީހާ އެ އިމުން ނެއްޓީމަ ދެން އޭނާ އަސްލު އޭނާގެ ޙަޔާތް މި ދަނީ މަޖާ ހިތްހަމަޖެހޭ ޙަޔާތަކަށް ނޫންކަން އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރަށް ފެންނަ. އެހެންވީމަ، ހިތްހަމަޖެއްސުމަށްޓަކާ، މަޖާކުރުމަށްޓަކާ، އުފާކުރުމަށްޓަކާ، ތިމާ ހިތަށް އަރާ ކޮންމެ ކަމެއް، އެއީ ތިމާގެ ހިތަށް ރާހަތާ އުފާ ގެނެސްދޭ ކަމެއް ނޫން އެއީ. ތިމާގެ ހިތަށް އަރާފާނެ ކުރަން ވަރަށް މޮޅު، ވަރަށް މަޖާ ކަމެއް، އޭގެ ނަތީޖާއަކީ ތިބާ ދާއިމީ ހިތްދަތިކަމެއްގަ އުޅެން ޖެހޭ ހާލަތަކަށް ތިމާ އައިސް. އެހެން މާތް ﷲ އެ އިން ކަނޑައަޅުވާފަ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. މީހަކު މިދިޔައީ މޫދަށް އެރެން، ނުވަތަ ވަށައިން ކަނޑު. އަޅުގަނޑުމެން މޫދުގަ މާސްކު އަޅާފަ ބަލާލީމަ، އަޑިއަށް އިންސާނާ ފީނަން ފެށީމަ، އަޑިން ފެންނަ މަންޒަރުތައް ވަރަށް ރީތި. އަޑިއަށް ދިޔަވަރަކަށް އެ މަންޒަރުތަކުގެ ރީތިކަން އިތުރުވެގެން އެބަދޭ. އެކަމަކު އަޅުގަނޑަށް އެބަ އެނގޭ އެ މަންޒަރު ބަލަން އޭނާގެ ހިތް ބުންޏަސް، އެ މަންޒަރު ބަލަން އޭނާގެ ހިތުން އެ ބުނާ ހިސާބަށް އޭނާ ގޮއްސިއްޔާ، އޭނާ އަނބުރާ ދެން މައްޗަކަށް ނާރާނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އޭނާއަށް، އޭނާގެ ނަފްސަށް ކަނޑައެޅިފަ އޮތް އިމަށްވުރެ އޭނާ އަޑިއަށް ގޮއްސިއްޔާ، އެ ހިސާބުން ފެށިގެން އޭނާ ދެން މައްޗަކަށް ނާރާނެ، އޭނާގެ ފުއްޕާމޭ ފަޅައިގެން ދާނެ، އޭނާ ގެނބިގެން މަރުވާނެ. އެ ހިސާބުން ފެށިގެން ދެން އަޅުގަނޑުމެން ބަލަންވީ، އެއީ އޭނާގެ ލިބުނު ހިތްހަމަޖެހުމެއްތޯ، އެއީ މަޖާވީތޯ، އެއީ އުފާވީތޯ، އެއީތޯ އޭނާޔަށް އަސްލު އެކަން އޮންނަންވީ ގޮތަކީ. އޭނާގެ ނަފްސަށް އެންމެ ހިތްހަމަޖެހޭ ދަރަޖަޔަށް، އެ ލައްޒަތާ އަރާމު އެންމެ ހެޔޮގޮތުގަ ލިބޭ މިންވަރަށް އޭނާ މަންޒަރު ބަލަން އޮތް ނަމަ، ކޮންމެ ދުވަހަކު އެ މަންޒަރު އޭނަ ބެލޭނެ. ކޮންމެ ދުވަހަކު އޭނަ ހިސާބަށް ދެވޭނެ. އެހެން ނަމަވެސް، އޭނާގެ ނަފްސު ބުނީ، ދާރޭ އަޑިއަށް، ދާރޭ އަޑިއަށް، އަދިވެސް ރީތި އެއްޗިހި ފެންނާނެ، އަދިވެސް ލައްޒަތާ އަރާމު ލިބޭނެ، އެ ހިސާބަށް ދާ ހިސާބުން ދެން އޭނާ ދުވަސް ދާނެ. އެހެން އަޅުގަނޑުމެންވެސް މިއަދު މިވަނީ މިހެން އަސްލު ހަގީގަތު ބައެއް އަޅުގަނޑުގެ ބައެއް އަޚުންނާ އުޚްތުން. އެއީ، މި ނަފްސުގެ ފަހަތުގަ މި ހުންނަނީ އިންސާނާގެ ޢަމަލުތައް ޒީނަތްތެރިކޮށްދޭން، ރީތިކޮށްދޭން ޝައިޠާނާ މި ހުންނަނީ. ޝައިޠާނާގެ މަޤްޞަދަކީ އިންސާނާ ހަލާކު ތެރެއަށް އެއްލާލުން. އެއީ އަޅުގަނޑުމެން ދުޝްމަނެއް ޝައިޠާނާ. إن الشيطان لكم عدو فاتخذوه عدوا. ހަމަ ކަށަވަރުން ޝައިޠާނާ ވާކަން ކަށަވަރީ ތިޔަބައިމީހުންނަށް ހުރި ބަޔާންވެގެންވާ ޢަދާވަތްތެރިކަމުގެ. فاتخذوه عدوا، ތިޔަބައިމީހުން އެއީ ޢަދުއްވެއްކަމުގަ ބަލާގަންނާށި. އެހެން އިންސާނުން މިކަހަލަ އެކި އެކި ލައްޒަތްތަކާ އަރާމުތައް ޙާޞިލު ކުރަން މަސައްކަތް ކުރުމަށް ބޭނުންކުރާ ބައެއްކަހަލަ ވަސީލަތް. މިސާލަކަށް ބަނގުރާ، ޖުވާކުޅު. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންކަމުގެ ވާހަކަ ބަޔާން ކުރާފަވަނީ، إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر ويصدكم عن ذكر الله وعن الصلاة فهل أنتم منتهون. ޝައިޠާނާ ތިބާމީހުން ކިބައިން އެދޭކަން ކަށަވަރީ ރާލާ ޖުވާގެ ސަބަބުން. إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر. ޝައިޠާނާ ތިބާމީހުން ކިބައިން ބޭނުންވަނީ، އެދެނީ ތިބާމީހުން ރަލާ ޖުވާގެ ސަބަބުން ތިބާމީހުންގެ ތެރޭގަ ޢަދާވަތްތެރިކަމާ، ނަފްރަތާ، ރުޅިވެރިކަމާ، ބައިބައިވުން އުފައްދާށޭ. ويصدكم عن ذكر الله، އަދި ﷲ ހަނދުމަކުރުމުން ތިބާ އެއްކިބާ ކުރާށޭ. وعن الصلاة، އަދި ނަމާދުން ތިބާމީހުން އެއްކިބާ ކުރާށޭ ޝައިޠާނާ ބޭނުންވަނީ. فهل أنتم منتهون، ތިބާމީހުން ތިތިބީ އެކަން ހުއްޓާލަން ހެއްޔޭ؟ އެހެންވީމަ ޝައިޠާނާ އިންސާނާ ޒީނަތްތެރި ކޮށްދެނީ ޖުވާ ކުޅުމާ، މަސްތުވާ އެއްޗިހި ބޭނުން ކުރުމާ، އޭނާގެ ނަފްސުގެ އެތެރެއިން އެ ޒީނަތްތެރި ކޮށްދޭ. وزين لهم الشيطان أعمالهم، ޝައިޠާނާ އެބައިމީހުންނަށް އެ ޢަމަލު ޒީނަތްތެރިކޮށްދިން ޢަމަލުތަކުގެ ފަހަތުގަ ފަހަރަކަށްވުރެ ފަހަރެއް، ފަހަރަކަށްވުރެ ފަހަރެއް ފުނަށް އޭގެ އަޑިއަށް ފުޅާކޮށް، އެއްފަހަރަށްވުރެ އަނެއްފަހަރު ބޮޑަށް، އެއްފަހަރަށްވުރެ އަނެއްފަހަރު ގިނައިން، އެއްދުވަހަށްވުރެ އަނެއްދުވަހު ގިނަ ވަގުތު މިކަމުގަ ހޭދަކުރުމަށް ޝައިޠާނާ އިންސާނާ ކިޔާދެނީ. ކިޔާދިނީ ވާގޮތަކީ، އެ ދަރަޖައަށް އިންސާނާ ކޮންމެ ފަހަރަކު ދާން ބޭނުންވާއިރުގަ އިންސާނާގެ އަސްލު ނަފްސު މާތް ﷲ އުފައްދަވާފަވަނީ އެ ދަރަޖައަށް އިންސާނާ ވާސިލުވޭ ގޮތަކަށް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ނަފްސު އުފައްދަވާފަވަނީ ވަކި ދަރަޖައެއްގަ ވަކި ކަންކަން ތަޙައްމަލު ކުރެވޭ ގޮތަށް ވަކި އިމެއްގަ އުފައްދަވާފަވަނީ. އެ އިމަށްވުރެ އިތުރަށް އެ އިމުން ބޭރުން އެ އިންސާނާ ލައްޒަތާ އަރާމު ހޯދަން މަސައްކަތް ކޮށްފިއްޔާ މޭގެ ނަތީޖާއަކަށް ވާނީ އޭނާ ހުރިހާ ކަމަކުން އޭނާ މަޙްރޫމް ވެގެން ދިޔުން. ދެން އޭނާއަކަށް ނުވާނެ އާދައިގެ ޙަޔާތުން ލިބޭ ކަންކަން ލައްޒަތު. އާދައިގެ މީހުން އިންސާނުން ދުނިޔޭގެ މިއުޅޭ އުޅުމުން އެ ލިބޭ ލައްޒަތު ނުވާނެ ލައްޒަތަކަށް އެ ވިސްނުން މީހާގެ ހުރެއްޖެ. އޭނަ ބޭނުންވާނީ ކޮންމެ ޙާލަތެއްގަ ވެސް ޝައިޠާނާ އޭނާގެ ނަފްސުގެ ޒީނަތްތެރިކޮށްދޭ ހިސާބަށް އޭނަ ދާ. އެ ހިސާބަށް ނުގޮހެއް އޭނާ ގަބޫލު ނުކުރާ ލައްޒަތު ލިބޭ ކަމަކު. އެ ހިސާބަށް ދަމުން، ދަމުން، ދަމުން ގޮސް އެންމެ ފަހުން މީހާގެ ނަފްސު އޭނާ އަމިއްލައަށް ހަލާކު ކޮށްލާ. އެހެން ނޫންތޯ؟ ނަފްސު ހަލާކުކޮށްލާ ހިސާބަކީ ޚުދު އޭނާ އަމިއްލައަށް އޭނާ މަސްތުވެ ޢަމަލުވުމަށްޓަކާ އެ ބޯ އެއްޗެއް އޭނާ ބޮއެގެން، އޭނާ އޯވަޑޯޒް ވެގެން، އޭނާ މަރުވެގެން، އޭނާ ހަލާކުވެގެން ޚަރާބުވެގެން އެބަދޭ. އެހެން މިހާރު އަޅުގަނޑުމެން ކުރިމަތީގަ މި ސުވާލަކީ، އޭނާ މަޖާހޭ އެވީ؟ ވަރަށް މަޖާ ދޯއޭ؟ ވަރަށް ބޮޑަށް މަޖާ ވެއްޖެ ދޯއޭ؟ ވަކި އުމުރެއްގަ މަޖާކުރަން ވާކި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ޙަޔާތުގަ ބޭނުން ކުރެވޭނެ އެކި އެކި ވަސީލަތްތައް ލައްވާފަ ހުއްޓަ ހަމަ އޭނާގެ އެއް އުމުރުގެ މީހުން، އޭނާއެކު ދިރިއުޅޭ އެހެން މީހުން ހަމަ އެމީހުންގެ އުފަލުގަ ހިތްހަމަޖެހުމުގަ މައިންބަފައިންނާ އެކުގަ ރީތިކޮށް އާއިލާޔާ އާލު އެޔާލުންނާ ދަރިންނާ އަނބިންނާ ފިރިންނާ އެކުގަ މުޖްތަމަޢުގަ ހީސަމާސާކޮށް ހިނިތުންވެ ރީތި ދިރިއުޅުމެއް އުޅެމުން ދާއިރުގަ އެ މިދެންނެވި އިމުން ބޭރުން އުފާ ފާޅުކުރަން، އުފާ ޙާޞިލުކުރަން އުޅުނު މީހާ އެންމެ ފަހަރަކުން އޭނާ ނިމިގެން ދިޔާމަ އެއީ މަޖަލެއްނޫން. ދުނިޔެ އޭނާ ހަލާކު ތެރެއިން އަމިއްލަ ނަފްސު އެއްލާލި. ދެން ސުވާލަކީ އުޚުރަވީ ޙަޔާތުގަ އޮތް މަޖާ ކޮބާ ހެއްޔެވެ؟ ދާއިމީ ޙަޔާތުގަ ހުރި ބޮޑެތި ގަނޑުވަރުތަކާ، އެތަންތާނގެ ދަށުން ފެންކޯރުތަކާ، ކިރުގެ ކޯރުތަކާ، މާމުއިގެ ކޯރުތަކާ، ހިނގަހިނގާ ހުންނަ ސުވަރުގެތައް ކޮބާ ހެއްޔެވެ؟ ބޮޑެތި ސޯފާތަކުގަ ކުރިމަތީގަ އެޅިފާވާ ބޯ ދޫލަތަކުގަ މީރު ބުއިންތަކާ އެކުގަ އެބައިމީހުންގެ ވަށާގެން ޚާދިމުންނާ މީސްމީހުން އެނބުރޭއިރު، އެކަކު އަނެކަކާ على سرر متقابلين، އެއްބަޔަކު އަނެއްބަޔަކު ކުރިމަތިލާގެން ތިބޭ ގޮނޑިތަކުގަ، އެނދުތަކުގަ، އެކަކު އަނެކަކަށް ހިނިތުންވެފައިވާ މޫނުތަކެއްގަ، السلام عليكم، السلام عليكم، إلا قيلا سلاما سلاماގެ މާތް މަތިވެރި ޢިބާރާތްތަކުން ތަހުނިޔާ ކިޔޭ މަޤާމުގަ ދާއިމީ ޙަޔާތެއްގަ އުޅުމުގެ ސުވަރުގޭގެ ނިޢުމަތް އޭނަ ކޮބައިހެއްޔެވެ؟ މީ އިންސާނާ ވިސްނަންޖެހޭ ކަމެއް. އެހެންވީމަ، ޝައިޠާނާ އަޅުގަނޑުމެންނަށް ދައްކަނީ އެ އިމުން ބޭރުން އަޅުގަނޑުމެން މަޖާކުރަން. އެ އިމުން ބޭރުން އަޅުގަނޑުމެން މަޖާކުރީމަ، އެ އިމުން ބޭރުން އަޅުގަނޑުމެން ހަމައިން ނެއްޓީމަ، އޭގެ ނަތީޖާއަކަށް ދަނީ އިންސާނާގެ ދުނިޔެވެސް ހަލާކުވެ ދަނީ، އިންސާނާގެ އުޚްރަވީ ޙަޔާތްވެސް ހަލާކުވެ ދަނީ، އޭނާގެ ޢާއިލާވެސް ހަލާކުވެ ދަނީ، އޭނާގެ އަނބިދަރިންނާ އޭނާގެ ފިރިޔާވެސް ގުޅުން ކެނޑިގެން ދަނީ، އެ ހިސާބުން ފެށިގެން އެ އިންސާނާ ހަލާކުވެ މިދަނީ. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މާތް ﷲ ކަނޑައަޅުއްވާފަ އިމުގެ ބޭރުން ލައްޒަތާ އަރާމު ޙާޞިލުކުރުން. އެއީ އިންސާނަށް ލިބޭ ވަރަށް ބޮޑު މާޔޫސްކަމެއް، އިންސާނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްދަތިކަމެއް، އެއީ ހިތްހަމަޖެހުމެއް ނޫން. ކޮންމެ އުރެދުމަކާ، ކޮންމެ ފާފައެއްގެ ފަހަތުގަ ވަނީ ނުތަނަވަސްކަން. ހިތަށް އަންނަ ބުރަކަމާ، ހިތަށް އަންނަ އުނދަގޫ އިޙްސާސްތައް އޭނައަށް ކުރެވޭނެ ކޮންމެ ފާފައަކާ ކޮންމެ ނޭއްގާނީ ކަމެއްގެ ސަބަބުން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ އެވަނީ، މީކަން އަޅުގަނޑުމެން އުޅެންޖެހޭނެ ގޮތަކީ، މީކަން އަޅުގަނޑުމެންގެ އިމަކީ. އެހެން އިސްލާމް ދީނަށް އުޅުމަކީ، އިސްލާމް ދީނަށް އޭނާ އުޅުމަކީ، އެއީ އޭނާ އަސްލު ހަގީގީ އުފާވެރި މީހެއް ގޮތުގަ ދިރިއުޅުން. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީކުރައްވާފަވަނީ، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. ފިރިހެނެއްކަމުގަވެސް، އަންހެނެއްކަމުގަވެސް، އީމާންވެހުރެ ހެޔޮ ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ، فلنحيينه حياة طيبة، ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ރަނގަޅު، ހިތްފަސޭހަ، ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް ދައްކަވާހުށޭ. ﷲ މި އަންގަވަނީ. ޝަރުޠަކީ ކޮބައިތޯ؟ އީމާންކަމާ ހެޔޮ ޢަމަލު. އަންހެނެއްވެސް ފިރިހެނެއްވެސް ކޮންމެ މީހެއްވެސް މާތް ﷲ އަށް ހެޔޮގޮތުގަ އީމާންވެ، އޭނާގެ ޢަމަލު އިޞްލާޙުކޮށްގެން ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރަން ގަސްތުކުރާ ކަމުގަ ވާނަމަ، فلنحيينه حياة طيبة، ފަހެ ހަމަ ކަށަވަރުންވެސް ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ރަނގަޅު ޙަޔާތެއް ދައްކަވާހުށި. ولنجزينهم أجرهم بأحسن ما كانوا يعملون. އަދި ޤިޔާމަތް ދުވަހުގަ އެބައިމީހުން ކޮށްއުޅުނު އެންމެ ހެޔޮ ޢަމަލުތަކުގެ އެންމެ ހެޔޮވެގެންވާ ދަރުމަޔާ ސަވާބުން ތިމަން ރަސްކަލާނގެ ދަރުމަޔާ ސަވާބު ދެއްވާހުށި. އެހެން އެއީ ހެޔޮ ރަނގަޅު ޙަޔާތަކީ. އޭގެ އަނެއްކޮޅަކީ، ومن أعرض عن ذكري، ތިމަން ރަސްކަލާނގެ ޒިކުރުން، ތިމަން ރަސްކަލާނގެ ޝަރީޢަތުން ޤުރްއާނުން މޫނު އަނބުރާލާފި މީހާ. ومن أعرض عن ذكري فإن له معيشة ضنكا، ފަހެ ހަމަ ކަށަވަރުން ވެސް އޭނާއަށް ހުރީ ދަތި ދިރިއުޅުމެކޭ. އޭނާގެ ހިތް މާތް ﷲ ދަތި ކުރައްވާނެ. މުޅި ދުނިޔެއާ ދުނިޔޭގަ ހުރިހާ ތަކެއްޗެއް އޭނަ ލިބުނަސް، އޭނާގެ ހިތަކަށް ހަމަޖެހުމެއް ނުލިބޭނެ. ކިތަންމެ ބާރު މުދަލެއް ހުއްޓަސް، ކިތަންމެ ބާރު ފައިސާއެއް ހުއްޓަސް، ألا بذكر الله تطمئن القلوب. ދަންނާށޭ މާތް ﷲ ގެ ޒިކުރު، އެއީ ހިތްތަކަށް ލިބޭ އުފާ. އެ ޒިކުރު ނެތް ހިތެއް ހަމަޖެހުމެއް ދުނިޔޭގަ ނޯންނާނެ. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ހީވަނީ، އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ފަޤީރުން އެކި އެކި ޙާޖަތްތަކުގަ އަހުލުވެރިން އެއުޅޭ ޙާލަތު ފެނުނީމަ، ދުނިޔޭ ކާފަރުންނާ މީސްމީހުން ހާދަހާ ހިތްހަމަޖެހިގެންނޭ އުޅެނީ. ނޫން، ފަހަރެއްގަ އެހެނެއް ނޫން. އެމީހުން ހިތުގަ އޮތީ ކޯއްޗެއްކަމެއް އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އެނގޭ؟ އަޅުގަނޑުމެން އެންމެ ޙާލުގަ އުޅޭ މީހުންނަކީ ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުން ޣައްޒާގަ މި ފެންނަނީ. އެ މީހެއް ގާތަށް އެންމެ ފުރަތަމަ މައިކު ދިއްކޮށްލިޔަސް الحمد لله على كل حال. ކޮންމެ ޙާލެއްގަސް ﷲ އަށް ޙަމްދު ހުއްޓޭ. ފަސް ދަރިން ހަ ދަރިން ޝަހީދުވެގެން ދިޔައިމަސް الحمد لله ޤިޔާމަތްދުވަސް ސުވަރުގޭގަ އަހަރެންނަށްޓަކާ ޝަފާޢަތްވާނެ ފަސް ދަރިން ތިބޭނެ. މި ކޮންކަހަލަ ހިތްހަމަޖެހުމެއްތޯ؟ އަޅުގަނޑުމެންނަށް ކޮންމެ ގޮތެއް ހެދިޔަސް، މާތްރަސްކަލާނގެ ޙަޟްރަތުން ލިބެން އޮތް ދަރުމަޔާ ސަވާބު މީހުންނަކަށް ނުގެންދެވޭނެ. ރައްބު ޖައްލަ ޖަލާލު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލިބެން އޮތް މަޤާމަކަށް ހުރަސް އެޅޭނެ އެއްވެސް އިދާރާއެއް ދައުލަތެއް ދުނިޔޭގަ ނޯންނާނެ. މެރިދާނެ، ޤަތުލުކުރެވިދާނެ، ބަނޑަށްޖެއްސިދާނެ، އެހެން ނަމަވެސް، ﷲ ޙަޟްރަތުގަ ލިބެން އޮތް ސަވާބަކަށް، އަޅުގަނޑު ހިތުގަ އޮތް ރުހުމަކަށް، ޢަޤީދާއަކަށް އަސަރު ކުރެވޭނެ އެއްވެސް މީހަކު ނުހުންނާނެ. އެއީ ހަގީގަތެއް. ދުނިޔެއަކީ އިމްތިޙާނެއް. ދުނިޔެއަކީ ދާއިމީ ތަނެއް ނޫން. އެހެން ﷲ މި އަންގަވަނީ، ومن أعرض عن ذكري، ތިމަން ރަސްކަލާނގެ ޒިކުރުން މޫނު އަނބުރާލާފި މީހާ. މޫނު އަނބުރާލާގެން ބަނގުރަލާ، ވިޔާނުދާ ފާޙިޝް ކަންތަކާ، މުންކަރާތްތަކާ، ބަދު އަޚްލާޤީ ޢަމަލުތަކުގަ އޭނާގެ ނަފްސުގެ ލަގަން އޭނާ ދޫކޮށްލާގެން ދާ ކޮންމެ ދިމާލަކަށް އޭގެ ފަހަތުން އޭނާ ދާ ގޮތުގަ ހަވާ ނަފްސުގެ ފަހަތުން ދާން ފަށާފި ކަމުގަ ވާނަމަ، فإن له معيشة ضنكا، ފަހެ އޭނާއަށް ހުރީ ދަތި ދިރިއުޅުމެކޭ. ونحشره يوم القيامة أعمى، ތިމަން ރަސްކަލާނގެ ޤިޔާމަތް ދުވަހު ކަނު މީހެއް ގޮތުގަ އޭނަ މަޙްޝަރު ކުރައްވާ ހުށީމޭ. އޭނަ ދަންނަވާނެ، قال رب لم حشرتني أعمى وقد كنت بصيرا. އަޅުގެ ވެރި ރަސްކަލާކޯއޭ، ތިމަންނަ ދުނިޔޭގަ ފެންނަ މީހެއްކަމުގަ ވީމޭ، ތިމަންނަ ކަނު މީހެއް ގޮތުގަ މަޙްޝަރު ކުރެއްވީ ކީއްވެގެންތޯ؟ قال كذلك أتتك آياتنا. ﷲ އަންގަވާނެ، އެހެންނޭ ތިބާ ދުނިޔޭގަ ފެންނަ މީހެއްކަމުގަ ވީމުއޭ. އެހެނަސް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ތިބާޔާ ހަމައަށް އައި، فنسيتها، ތިބާ އެއްޗިހި ހަނދާން ނައްތާލިއޭ. وكذلك اليوم تنسى، އެހެން މިއަދު ތިބާގެ މަތިން ވަނީ ހަނދާން ނައްތާލެވިފައޭ. ޙަރާން ޙަލާލުގެ ބާވާލެއްވި ފޮތް އަހަރުމެންނާ ހަމައަށް އައިސް، ކޮބާކަން ރަނގަޅު، ކޮބާކަން ހެޔޮ އަހަރުމެން އެނގޭ. ޙައްޤާ ބާޠިލު އެބަ އެނގޭ، ޙަރާމާ ޙަލާލު އެބަ އެނގޭ. ފޮތް ވަރަށް ސާފުކޮށް ކިޔާދީފަ ހުރި. ކޮންމެ ހަފްތާގެ ހުކުރު ޚުޠުބާގަ ނަސޭހަތް ދެވޭ. ދަރުސްތަކާ، ޓީވީތަކާ، ރޭޑިއޯތަކާ، ފޯނުތަކާ، އިންޓަރނެޓުގެ ވަސީލަތްތަކުން ހެވާ ނުބައިގެ ވާހަކަ އެބަ ދެކެވޭ. އެ ވާހަކަ އަޑުއަހަން ބޭނުން ކަންފަތްތަކަށް އަޑުއިވޭ ހިސާބުގަ، އަތްފޯރާ ހިސާބުގަ އެބަ ހުރި. އެހެންނަމަވެސް، އޭނާ މި އިސްލާމީ މުޖްތަމަޢުގަ، އޭނާ އުޅޭ ޤައުމުގަ، އޭނާ އުޅޭ ރަށުގަ، އޭނާގެ ވަށާގެން ފަސް ވަގުތު ހަތަރު ފަސް މިސްކިތުން ބަންގި ގޮވާއިރު އޭނައަކަށް އެއަޑެއް ނީވޭ. ޚުޠުބާތަކުން ނަސޭހަތްތަކާ ދަރުސްތައް ދޭކަމެއް އޭނައަކަށް ނޭނގޭ. ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުގަ ހުރި ނަސޭހަތާ އިރުޝާދުތަކެއް އޭނާގެ ދުރުމިއަކަށް ނާރާ. އޭނާއަށް އަރަނީ ޝައިޠާނާގެ ވަސްވާސްތަކާ، ޝައިޠާނާގެ މަގުތަކުގެ އެއްޗިހި. އޭގެ ދަށުގަ އޭނާ ހަލާކުވެގެން ދިޔަނީ. ދިޔާމަ އެ ހަލާކުވަނީ އޭނާގެ ދުނިޔެ، އެ ހަލާކުކުރަނީ އޭނާގެ އުޚްރަވީ ޙަޔާތް. އެހެން ﷲ އަންގަވާފަ އޮތީ މިއޭ ގޮތަކީ. އިސްލާމްކަން ހެޔޮގޮތުގަ ޚިޔާރުކޮށްފި ކަމުގަ ވާނަމަ، ތިބާގެ ދުނިޔޭގެ ޙަޔާތްވެސް ހެޔޮވެގެން ދާނެ، އުޚްރަވީ ޙަޔާތްވެސް ހެޔޮވެގެން ދާނެ. އެނޫން މަގަކަށް ތިބާ އަނބުރާލާފި ކަމުގަ ވާނަމަ، އެ ލައްޒަތާ އަރާމު ހޯދަން، އެ ހިތްހަމަޖެހުން ހޯދަން، ﷲ ގެ ޒިކުރުން ތިބާ މޫނު އަނބުރާލާފި ކަމުގަ ވާނަމަ، ފަހެ އޭނާގެ ދިރިއުޅުން ތިމަން ރަސްކަލާނގެ ދަތި ކުރައްވާ ހުށީމޭ. ބައްލަވާ، މި ޢިބާރާތް ބައްލަވާ. فإن له معيشة ضنكا، ފަހެ އޭނާއަށް ހުރީ ދަތި ދިރިއުޅުމެކޭ. ދެން ކާކުތޯ އަޅުގަނޑުމެންގެ ޙަޔާތް ބާއްޖަވެރިކުރަން އަޅުގަނޑުމެން ހިތްހަމަޖެހުން ގެނެސްދޭނީ؟ ކާކުތޯ އަޅުގަނޑުމެންގެ ހިތަށް ހަމަޖެހުން ގެނެސްދޭނީ؟ ހިތްތަކުގެ ވެރިރަސްކަލާނގެ އަންގަވަނީ އޭނާގެ ހިތް ތިމަން ރަސްކަލާނގެ ދަތިކުރައްވާ ހުށީ. މީ ވަރަށް ސާފު ވާހަކައެއް އަޅުގަނޑުމެން. އެހެންވީމަ، މި މަގު ޚިޔާރު ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހަމަ ބުއްދިއެއް ހޭ ބުއްދިއެއް އެބަ އަންނަން ޖެހޭ. ދަތިކަމާ، ނުތަނަވަސްކަމާ، ހިތްދަތިކަމުގެ މަގު ދޫކޮށް، އެ ހިތްތަކަށް އުފާވެރިކަން ލިބެން އޮތް އިލާހުގެ މަގަށް، ޝަރުޢީ އިމަށް އޭނާ އެބަ ރުޖޫޢަވާން އެބަޖެހޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ކުށްފާފަތައް ފުއްސަވާ ދެއްވާ، އެކަލާނގެ އޭނާ ހެޔޮ މަގުގަ ލަހައްޓަވާ. އެހެންވީމަ، ސުވާލުގެ ޖަވާބަކީ، އިސްލާމް ދީނަށް ހެޔޮކޮށް އުޅުމަކީ، ދީނަށް މީހާ އުޅުމަކީ އޭނާ އުފާވެރިވުން ފަހަރެއްގަސް މަނާކުރާ ކަމެއް ނޫނޭ. އަދި ކިއެއްތަ އުފަލަކީ ދީނޭ، ދުނިޔޭގަވެސް އުޚްރަވީ ޙަޔާތުގަވެސް. ޝޭޚް މުޖްތަބާ، ގާތްގަނޑަކަށް 40 ފަހުން އަޅުގަނޑުމެންނާ މި ބައްދަލުކުރަނީ ބަރަކާތްތެރި އަޟްޙާ ޢީދު ދުވަސް، އަޅުގަނޑުމެންގެ ބޮޑު ޢީދު ދުވަސް. އިނގޭތަ؟ އަޅުގަނޑުމެން ހަގީގަތުގަ ބޮޑު ޢީދުގެ އުފާ ފާޅުކުރެވޭނެ ގޮތްތައް އޭގެ ތެރޭގަ އިމެއް މިނެއް އޮންނާނެކަން ބަޔާންކޮށްދިނުން މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް ގެނެސްދިނުމުގެ މައިގަނޑު ބޭނުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ﷲ ގެ ރަޙްމަތުން މި ދިވެހިރާއްޖޭގަ މިވެސް 180 ނުވަތަ 185 ވަރަކަށް ރަށުގެ ތެރެއިން އެންމެ ރަނގަޅު، އެންމެ މުހިއްމު އެއް ފަސްގަނޑުގަ މި ސިލްސިލާގެ ދަރުސްތައް މި ފެށެނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. އިނގޭތަ؟ އެހެންވީމަ މި ވާހަކަތައް މި މުނާސަބަތުގަ އަޅުގަނޑުމެންނަށް މިކަހަލަ މުނާސަބަތެއްގަ ދައްކާލަން އެންމެ ރަނގަޅު ރަށަކަށް ވާނެ ހަމަ ގައިމުވެސް ދަނގެތީގެ މި ފަސްގަނޑު. ޝޭޚް، މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މި ބެލުންތެރިންނަށް އަޅުގަނޑުމެން ގަލަން ޕޭޖުން ވެސް، ސަލަފް ޕޭޖުން ވެސް، އަދި ދާރިސް ޕޭޖުން ވެސް، އަދި އެހެން ޖަމިއްޔާތަކުގެ ޕޭޖްތަކުން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އެބަ ފޯރަމް ބައްލަވާ. ހަމައެއާއެކުގަ މިތާގަ ވެސް ދަނގެތީގެ ލޮބުވެތި ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެބަ ތިއްބެވި. މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ބަޔާންކޮށް ދެއްވަފާނަންތޯ ޢީދުގެ މުހިއްމުކަން؟ އިނގޭތޯ؟ ޢީދު އަޅުގަނޑުމެންނަށް މި ޝަރުޢު ކުރައްވާފަނީ މި ކޮން ސަބަބުތަކަކާ ގުޅިގެންކަން، އަދި މީގެ އިތުރުން ޢީދަށް އިސްލާމްދީނުގަ ކިހާވަރެއްގެ ސަމާލުކަމެއް، ކިހާވަރެއްގެ އަހައްމިއްޔަތުކަމެއް ދެއްވާފާކަން. އާދެ، މި އަޅުގަނޑުމެންގެ މި ޢީދަށް ނުވަތަ ދެ ޢީދަށް ބަލާލާއިރު، ފުރަތަމަ ކުޑަ ޢީދު އިނގޭތޯ ނުވަތަ ފިޠުރު ޢީދު މި އަންނަނީ ބަރަކާތްތެރި ރަމަޟާން މަހާ ވިދިގެން. ދެން މި އަންނަނީ ބޮޑު ޢީދު ނުވަތަ އަޟްޙާ ޢީދު މި އަންނަނީ ޙައްޖުގެ މަތިވެރި މަނާސިކު ނުވަތަ ޙައްޖު ދުވަހަށް ފަހު ދެން މި އަންނަނީ ޢީދު ދުވަސް. ވާކި ޙައްޖުގެ އެންމެ މުހިއްމު ރުކުނަކީ ޢަރަފާތު ބިމުގަ ހުރުން. އެއީ ޙައްޖު މަހުގެ 9 ވަނަ ދުވަސް. އެ އަޅުކަންތަކަށް ފަހު ޖެހިގެން އަންނަ 10 ވަނަ ދުވަސް މިވަނީ މުސްލިމުން އުފާ ފާޅުކުރާ ދުވަހެއްގެ ގޮތުގަ. ޚާއްޞަކޮށް ޙައްޖަށް ނުގޮސް ދުނިޔޭގެ ކަންކޮޅު ތިބި މުސްލިމުންނަށް މި އުފާވެރިކަން ބޮޑު ވެގެން މި ދަނީ ވެސް. އެއީ ޙައްޖު ދުވަސް ފަހު ދެން މި އަންނަ ޢީދު ދުވަހަކީ މި ޙައްޖުވެރިން ދެން އުޅޭނީ ހަމަ މި އުޟުޙިޔާ، މި ހަދިޔު ކަތިލުމާ އަދި ޠަވާފުލް އިފާޟާ ކުރުމާ މިކަހަލަ ޙައްޖުގެ ބައެއް މަނާސިކުތައް ފުރިހަމަ ކުރުމުގަ. ނަމަވެސް ޙައްޖަށް އެ އަހަރު ނުދެވޭ، ނުވަތަ އެކަމަށް ކުޅަދާނަކަން ލިބިފާ ނުވާ އެހެން މުސްލިމު މި އުފާވެރިކަން މި ފާހަގަ ކުރަނީ. އެއީ އެ އަހަރުގެ ޙައްޖުގެ އެންމެ މުހިއްމު މަނާސިކު ޢަރަފާތުގެ ނުވަތަ ޙައްޖުގެ ރުކުން އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެން ހެޔޮއެދޭ ނުވަތަ އަޅުގަނޑުމެންގެ ގާތްތިމާގެ ބައެއް ނުވަތަ ދުނިޔޭގެ ކަންކޮޅުތަކުން އެއްވި މުސްލިމުން އެ މަތިވެރިކަން ލިބިގަތުމުގެ އުފާ އަޅުގަނޑުމެން ރަށްރަށުގަ މި ފާހަގަކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ މި އަސްލު އިސްލާމް ދީނުގަ މި ކޮންސެޕްޓް ލައްވާފައިވާ ގޮތަކީ، ކޮންމެ މަތިވެރި އަޅުކަމެއް ނިމުމަށް ފަހު، ނުވަތަ އިސްލާމް ދީނުގެ މުހިންމު ދެ ރުކުން، ރޯދަޔަކީ ހަތަރުވަނަ ރުކުން، ޙައްޖަކީ ފަސްވަނަ ރުކުން. މި ދެ ރުކުން އަދާ ވުމަށް ފަހު، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަމަށްޓަކާ އުފާ ކުރަން، އެކަމަށްޓަކާ މަޖާ ކުރަން، އެކަމަށްޓަކާ މި ހީ ސަކަރާތް ޖަހާ އެކަން އަޅުގަނޑުމެން ފާހަގަކޮށް ސެލެބްރޭޓް ކުރުމަށް އިސްލާމް ދީނުގަ މިއޮތީ މި ދެ ޢީދު ލައްވާފަ. އެހެންވީމަ މި ދެ ޢީދަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަންގަނޑުމަތިން ކަނޑައަޅުއްވާފައިވާ ދުވަހަކަށް ވީމާ، އަޅުގަނޑުމެންނަށް މި އެނގޭ އެއްޗަކީ މި އިސްލާމް ދީނުގެ ބައެއްކަން. އިނގޭތޯ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަތިސް ނަމާދުގެ ވަގުތު ކަނޑައެޅުއްވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެންދުރު ނަމާދުގެ ވަގުތު ކަނޑައެޅުއްވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޢިޝާ ނަމާދުގެ ވަގުތު ކަނޑައެޅުއްވީ. އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް، މި އެއްވެސް އިންސާނަކަށް ލިބިގެންވާ ކަމެއް ނޫން އެ ބަދަލު ކުރުމަކީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ، ދެން މި އަހަރު ޢީދު މި އަންނަނީ އޭޕްރީލް މަހު ނުވަތަ މޭ މަހު ވަރަށް ހޫނުގަދަވީމަ، އަހަރެމެން މި ހޫނު މަޑުވީމަ އެ ޢީދު ފާހަގަކުރާނެ. އެހެނެއް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅުއްވި ދުވަސްތަކެއް. އެހެންވީމަ އެކަމުން އަޅުގަނޑުމެންނަށް އެނގެނީ އެއީ ދީނުގެ ބައެއްކަން، ދީނުގެ ޝިޢާރެއްކަން، ދީނާ ގުޅި ލާމެހިފައިވާ ކަމެއްކަން. ދެން އަޅުގަނޑުމެން ވިސްނާލާ، ކޮންމެ ޢީދެއް މި ފެށެނީ ނަމާދަކުން. އެހެންނޫންތޯ؟ ކޮންމެ ޢީދެއް މި ފެށެނީ ނަމާދަކުން، އެ ޢީދު ނަމާދު. ޢީދު ނަމާދަކުން ﷲ އަށް ތަކުބީރު ކިޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ މަތިވެރި ދެ އަޅުކަމެއް އަދާކުރުމުގެ މި ތައުފީޤު ދެއްވި ކަމަށްޓަކާ ޝުކުރުވެރިވާ ޙާލުގަ މި ފެށެނީ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދީފައިވާ ކަމެއްކަން. މި ޢީދަކީ އިސްލާމީ ޝިޢާރެއްކަން. އަޅުގަނޑުމެން ވަރަށް ގިނަ އަޑުއަހާނެ ޝިޢާރުގެ މާނަ. ޝިޢާރަކީ އަސްލު ކޮބައިތޯ؟ ޝިޢާރަކީ އެއީ މި ބޭރުން ލައިގެން މި ހުންނަ ހެދުން. އިނގޭތޯ؟ އެ މި ކިޔަނީ ޝިޢާރޭ ޢަރަބި ބަހުގަ. ނުވަތަ އެ ފެންނަން ހުންނަ އެއްޗެއް. އެހެންވީމަ، މުސްލިމަކަށް، މުސްލިމެއްގެ ޢީދު މުސްލިމުން ފާހަގަކުރާއިރު، އެ ވާންޖެހޭނެ އޭނަގެ ޢަޤީދާޔާ، އޭނަ ގަބޫލުކުރާ ގަބޫލުކުރުން އެ ޢީދު ފާހަގަކުރުމުގެ ތެރޭގަ ފާޅުވާން ޖެހޭނެ. އެހެންވެގެން ނަމާދެއް ލައްވާފަ އެވަނީ. އެހެންވެގެން ތަކުބީރު ލައްވާފަ އެވަނީ. ދެން އޮތީ ބޮޑު ޢީދުގެ ވާހަކަ ޙަމީދު ފާހަގަކުރެއްވީމަ، އެ ޢީދުގަ އިސްލާމް ދީނުގެ އެން މަތިވެރި އަޅުކަން އުޟުޙިޔާ ނުވަތަ ﷲ އަށް ޓަކާ ޤުރުބާން މި ކުރަނީ ޖަމަލެއް ނުވަތަ ބަކަރިއެއް ނުވަތަ ގެރިއެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން މީގެ މަތިވެރި މި އެއް ރަސޫލް ބޭކަލެއް ކަމަށް ވާ ﷲ ގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނު ދަރިކަލުން އިސްމާޢީލުގެފާނުގެ އެ މަތިވެރި ކިޔަމަންތެރިކަން. ވިސްނާ، ﷲ އަށް ޓަކާ އުމުރުން 80 އެތައް އަހަރެއް ވިފަހުން ލިބުނު މި ދަރިފުޅު އިސްމާޢީލުގެފާނު ޛަބަޙަ ކުރުމަށް، ކަތިލުމަށް ﷲ އެންގެވީތީ އެ އަމުރުފުޅަށް މިނާޔަށް ވަޑައިގެންނެވި. އޭރު އަޅުގަނޑުމެންގެ ޢުމްރާވެރިން ތިބޭނެ ޢީދު މިނާގަ، އެހެންނޫންތޯ؟ މިނާގަ އިސްމާޢީލުގެފާނު ޛަބަޙަ ކުރެއްވުމަށްޓަކާ އިބްރާހީމުގެފާނު އެކަލޭގެފާނު އެ ފަރުބަދަ މަތީގަ ބާއްވާފަ، މި އެ ޛަބަޙަ ކުރުމަށް ނުވަތަ އެކަން ކުރުމަށް އެކަލޭގެފާނު ގަސްތު ކުރެއްވި ވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްމާޢީލުގެފާނުގެ ބަދަލުގަ ސުވަރުގެއިން މި ކަނބަޅިއެއް ފޮނުއްވާ އެކަން ކުރޭ. އަދި އެ މިއަދާ ހަމަޔަށް، ގިޔާމަތާ ހަމަޔަށް އަޅުގަނޑުމެން އެ ޒިކުރާ މި އާކުރަނީ. އެ ޕޮއިންޓަކީ ކިޔަމަންތެރިކަން. އިނގޭތޯ؟ އެހެންވީމަ، މި އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދީފައިވާ ކަމެއް ޢީދަކީ. އަދި އަޅުގަނޑު ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް ޢީދުގަ އަޅުގަނޑުމެން އުފާ ފާޅު ކުރުމަށްޓަކާ، ޚާއްޞަކޮށް މި ބޮޑު ޢީދުގަ ޢީދު ދުވަހާ ޖެހިގެން އަންނަ ތިން ދުވަސް ވެސް މިވަނީ ރޯދަ ހިފުން ނަހީ ކުރައްވާފަ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދުވަސްތައް ފާހަގަ ކުރައްވާފަ މިވަނީ މި އެއީ ކާބޮއެ އުޅޭ ދުވަސްތަކުގެ ގޮތުގަ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް، އެއީ ދީނުގެ ތެރެއިން ވާ ކަމެއް. ޢީދަކީ އެއީ ދީނުގެ ތެރެއިން ވާ ކަމެއް. އެ ނަމާދު ގޮތަށް، ޙައްޖު ގޮތަށް، ރޯދަ ގޮތަށް ޢީދަކީ މުސްލިމުންގެ ޢީދު. އެއީ ﷲ ކަނޑައެޅުއްވި ދުވަސްތަކެއްގަ އަޅުގަނޑުމެން ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން ކުރެވޭ އަޅުކަމެއް ޢީދު ކުޅިވަރު ކުޅުމަކީ، ޢީދު އުފާ ފާޅުކުރުމަކީ، ޢީދު ނަމާދު ކުރުމަކީ. ޝޭޚް، މި ޝޭޚް މުޖްތަބާ ދެންމެ އެ ނިންމާލި ހިސާބުން އަޅުގަނޑު ފަށާނަން. މި ޢީދަކީ އަޅުގަނޑުމެންގެ ދީނުގެ ބައެކޭ. އެހެންނޫންތޯ؟ ދީނުގެ ކަމެކޭ އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރެއްވި ކަމެކޭ. އަޅުގަނޑުމެން އުފުލާ ޝިޢާރެކޭ އެއީ. އަޅުގަނޑުމެން ފާހަގަކުރުމެކޭ. އެހެންކަމަށް ވެއްޖިއްޔާ މިސާލަކަށް މި އެފަދަ މުނާސަބަތެއްގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް މި ހުރި ގޮތާ މެދުގަ، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ކަންކޮޅުތަކުގަ ޢަމަލުތައް މި ކުރެވޭ ގޮތާ މެދުގަ. މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މުޖްތަމަޢުގެ ކަންކޮޅުތަކުގަ ބޮޑު ޢީދަށް ތައްޔާރުވާން ފަށާފި. އިނގޭތަ؟ އެކަމް ތައްޔާރުވުންތައް ހުރި ތަފާތު ގޮތަކަށް. މިސާލަކަށް ދަނގެތީގެ ތައްޔާރުވުމާ، ދެން އެހެން ބައެއް ރަށްރަށުގަ ތައްޔާރުވުމާ، ހާސްބައި ތަފާތު. ބައެއް މީހުން މަސައްކަތް ކުރަނީ ކޮންމެވެސް ކަހަލަ ނަށާ ގުރޫޕެއް އަތުޖެއްސޭތޯ. އަނެއް ބަޔަކު މަސައްކަތް ކުރަނީ ބޮޑުބެރި ޖަހާނެ ކޮންމެސް ބަޔަކު ހޯދޭތޯ. އަނެއް ބަޔަކު ބަލަނީ ތިން ރޭ ވަންދެން މިއުޒިކް ޝޯ ކުޅޭނެ ކޮންމެވެސް ބަޔަކު ހޯދޭތޯ. މިހެން ގޮސް ތަފާތު އެކި ކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ މީހުން އުޅޭތަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ފެނިގެންދޭ. ޝޭޚް، މި އަޅުގަނޑު ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ، މިދެންނެވި ކަންކަމުގެ ޙުކުމާ ބެހޭގޮތުން ތިބޭފުޅުން ދެން ވަރަށް ގިނަ ފަހަރަށް، ވަރަށް ގިނަ ފޯރަމްތަކުގަ ތަފާތު އެކި ވާހަކަތައް ދައްކަވާފަ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި ދުވަހެއްގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާކުރުމަށް މުސްލިމުންނަށް ޚާއްޞަ ކުރެއްވި ދުވަހެއްގަ، އަޅުގަނޑުމެން އެ އިމުން ބޭރުވެގެން އެކަންކަން ކުރުމަކީ ކިހާވަރެއްގެ ނުރައްކާތެރި ކަމެއްކަން ޝޭޚް އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަޔާންކޮށްދެއްވަފާނަންތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. މިހާރު އެކި ބޭބޭފުޅުން ޢީދަށް މި ތައްޔާރުވަނީ އެކި ގޮތަށް، އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ޢީދަށް ތައްޔާރުވަނީ މިހާރު ބަކަރިއެއް ހޯދަން، އެހެން ނޫންތޯ؟ މި ވިސްނަން ޖެހޭނީ ގެރިއެއް ކަތިލުމަށްޓަކާ އެ ގެރިއެއްގެ ބައިވެރިވާނެ މީހުންނާ، ޖަމަލެއް ކަތިލާންޏާ ޖަމަލުގެ ބައިވެރިވާނެ މީހުންނާ. އެއަށް އަޅުގަނޑުމެންގެ ވިސްނުން އަސްލު މި ހުންނަން ޖެހޭނީ. އަދި އެ ދުވަހުގަ އަޅުގަނޑުމެން މަޖާކޮށް އުފާ ފާޅުކުރުމުގެ ވިސްނުން ހުންނަން ޖެހޭނީ. ދެން މި އަޅުގަނޑުމެންނަށް ޢީދާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފައި ޚަބަރުތަކުގެ ތެރޭގަ، އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަވެ ވަޑައިގެން އިރުގަ، މަދީނާގަވެސް ފާހަގަކުރެވޭ ދެ ޢީދެއް އޮތް. އެއީ އެމީހުންގެ ކާބަފައިންގެ ޒަމާނުންސުރެ އެމީހުން ފާހަގަކުރަމުން ދިޔަ ދެ ޢީދު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެ ޢީދާ ބެހޭ ގޮތުން އެކަލޭގެފާނު ސުވާލު ކުރައްވާ، އެމީހުން ތިމަންނަމެން ކާބަފައިންގެ ޒަމާނުންސުރެ ފާހަގަކުރަމުން ދެ ދުވަހޭ އެހެން ދެންނެވީމަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، قد أبدلكم الله خيرا منهما. މާތް ﷲ ވަނީ ތިޔަބައިމީހުންނަށް އެ ދެ ދުވަހުގެ ބަދަލުގަ އެއަށްވުރެ ހެޔޮ ދެ ދުވަސް ދެއްވާފަ. އެހެންވީމަ، އެމީހުންގެ އެކަން ދޫކޮށްލައްވާފަ އިސްލާމް ދީނުގަ އޮތް ދެ ދުވަސް ޝަރުޢު ކުރެއްވި. އެއީ އަޟްޙާ ޢީދާ ފިޠުރު ޢީދުގަ. އެހެންވީމަ ޢީދު މި ފެށެނީ ނަމާދަކުން، ޢީދު ފެށެނީ ތަކްބީރަކުން، ޢީދު ފެށެނީ އިސްލާމީ މަތިވެރި ޝިޢާރަކުން އަޅުގަނޑުމެންނަށް ޢީދު ފެށިގެން މި ކުރިއަށްދަނީ. ދާރު އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކަށް ވެސް އެނގޭނެ، އިސްލާމް ދީނަކީ މި ފޯވަހި ފޯވަހީގަ މީހާ ހަމައެކަނި ހަމައިގަ ހުރެފަ، ވަކި ވަގުތުތަކެއް އޭނާ އިމުން ނެއްޓެން ހުއްދަދޭ ދީނެއް ނޫން. އޭނާ އަބަދުވެސް އިމުގަ ހުންނަންޖެހޭ. އޭނާ އަބަދުވެސް ހަމައިގަ ހުންނަންޖެހޭ. އޭނައަކަށް ހުއްދައެއް ނުވާނެ އެއްވެސް ވަގުތެއް އެ އިމުން ބޭރުވާކަށް. އެއްވެސް އިމެއް ހަމައިން ބޭރުވެގެން ނެއްޓިގެން ދާކަށް އޭނައަކަށް އެއްވެސް ހާލެއްގަ ހުއްދައެއް ނުވާނެ. ދެން އަޅުގަނޑުމެން ޢީދުގެ ތަކްބީރު ކިޔާފަ، ޢީދު ވިލޭރޭ ތަކްބީރު ކިޔާފަ، އަޟްޙާ ޢީދުގަ، ފިޠުރު ޢީދުގަސް ޢީދު ވިލޭރޭ އާއްމުކޮށް ތަކްބީރު ކިޔަން އެބައޮތް. އަޟްޙާ ޢީދުގަ ޢަރަފާތް ދުވަހުގެ ފަތިސް ނަމާދުން ފެށިގެން ގޮސް އަޅުގަނޑުމެން އެބަ ކިޔާ. އެހެން ނޫންތޯ؟ ތަކްބީރު ލައިގަނެގެން މިސްކިތްތަކުގަ ތަކްބީރު ކިޔާ. އަސްލު ސުންނަތް ބާޒާރުތަކުގަ ވެސް ތަކްބީރު ކިޔުން، ރަށުތެރޭގަ ވެސް ތަކްބީރު ކިޔުން، ގޭތެރޭގަ ވެސް މީހުން ނިކުމެ ހިނގާ ބިނގާ ތަންތަނަށް އަރާ ފައިބާ މީހުން އުޅޭއިރު ވެސް ތަކްބީރު އަޑު އިވުމަކީ އެއީ ސުންނަތެއް. މިހާރު އަޅުގަނޑުމެން ތެރޭގަ މަރުވެފައި ސުންނަތެއް އަސްލު އެއީ. ރަށުތެރޭގަ ވެސް ތަކްބީރު އަޑު އިވުން، ނަމާދަށް ފަހުގަ ވެސް ތަކްބީރު ކިޔޭ. ޢީދު ނަމާދަށް ގޮއްސަ ޢީދު ނަމާދަށް އަޅުގަނޑުމެން ތަކްބީރު ކިޔާފަ، ދެން އެރޭ އަޅުގަނޑުމެން މި ރާވަނީ ނަށާ ގުރޫޕެއް ހޯދަން، ބަނޑިޔާ ގުރޫޕް. އަންހެނުން ގެނެސްގެން އެމީހުން ސްޓޭޖް މައްޗަށް ލައިގެން ނޫނިޔާ ހިލޭ އަންހެނުންނާ ފިރިހެނުންނާ އެކުވެގެން މަސްހުނިވެގެން ނޫނިޔާ އަންހެނުން ގެނެސް އެމީހުން ސްޓޭޖަށް އަރުވައިގެން އެމީހުން ލައްވާ ނެއްޓުވުމުގެ ހަރަކާތް. މީގެ ޙަރާން ޙަލާލު ކިޔާދޭކަށް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އަޅުގަނޑު ޖެހޭނެ ހެންނެއް. އަސްލު ހަގީގަތުގަ އިސްލާމެއްކަމުގަ ވެއްޖިއްޔާ. ދެން އަޅުގަނޑު ދަންނަވާނީ، ބައެއް މީހުން ކުރީ ޖާހިލީ ޒަމާނުގަ އަޅު އަންހެން ކުދިން ގެންގުޅުނުހެން، ސާހިބު މީހާ އޭނަގެ ޖާރިޔާއިން އޭނަ ހިތްހަމަޖެހުމަށްޓަކާ ނައްޓުވާހެން، އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން ސްޓޭޖްތަކަށް ލައިގެން ނައްޓުވާ، އެމީހުން ލައްވާ މި ބާވަތުގެ ބަދްއަޚްލާޤީ ކަންކަމަށް ފޯރިޖައްސާ މި ހެދުމަކީ މީ އިސްލާމް އަޅުގަނޑުމެންނަށް ގެނެސްދީފައިވާ ހެވާ މުޅިން ޚިލާފު ކަމެއް. ތިބޭފުޅުން އިތުރަށް އަޅުގަނޑުމެން މި މައުޟޫގަ ވާހަކަ ދައްކާ ކަމަށް ވެއްޖެއްޔާ، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅިގެން ޞަރީޙަ ނައްޞުން މަނާ ކުރައްވާފަ ހުރި ކަންކަން އެއް އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، ولا يبدين زينتهن، އެކަނބަލުން އެކަނބަލުންގެ ޒީނަތްތެރިކަން ފާޅު ނުކުރާށޭ. މިތާނގަ ފާޅު ނުކުރާށޭ އޮތް ޒީނަތްތެރިކަމުގެ މުރާދުގަ ޢިލްމުވެރިން އިއްތިފާޤުވާ ހިސާބެއް އެއީ، މޫނާ ދަތްތިލަ ފިޔަވާ އެއްވެސް ތަނެއް އެ އަންހެން ކަނބަލުންނަށް ފާޅުކުރުން ހުއްދައެއް ނުވާނެ. ބައެއް ބޭކަލުން މުޅި މި ހަށިގަނޑު ވާހަކަ ބަޔާން ކުރާ. ނޫނީ ފާޅުވެއްޖެ ޒީނަތެއް އަންހެން މީހާ ބޭރުފުށުން ފެންނަން ހުންނައިރުގަ އެ އޮންނަ ޒީނަތެއް ނޫނިޔާ އުޅޭ އުޅުމުގެ ތެރޭގަ ފާޅުވާ ޒީނަތެއް. ދެން އަޅުގަނޑުމެންނަށް ޤުރުއާނުން ވަރަށް ސާފުކޮށް ފެންނަން އޮންނަ ކަމެއް، މި ޒީނަތްތެރިކަން ފާޅު ނުކުރުމަށް ކުރައްވާފައި އަމުރުފުޅުގެ ތެރޭގަ ނިވާވުމާ، ޙިޖާބުވުމާ، ޢިއްފަތްތެރިކަމާ، އަބުރުވެރިކަން ޚިޔާރު ކުރުމާ، އޭގެ ތެރޭގަ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ބަޔާން ކުރާފައިވާ އެއް ޙާލަތެއް އަޅުގަނޑު ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭ. ولا يضربن بأرجلهن ليعلم ما يخفين من زينتهن وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. ولا يضربن بأرجلهن، އެކަނބަލުންގެ ފައިތައް ބިންމަތީގަ ބާރަށް ނުޖަހާށޭ. ފައިތައް. ފައި ބިންމަތީގަ ބާރަށް ޖަހަމުން ނުހިނގާށޭ. އެއީ ކީއްވެގެންތޯ؟ ބިންމަތީގަ ފައި ބާރަށް ޖެހުން ޤުރުއާނުގެ ޞަރީޙަ ނައްޞުން މަނާކުރައްވާފަވަނީ އަންހެން ކަނބަލުންނަށް. އެކަނބަލުންގެ ފޮރުވިފައިވާ ޒީނަތްތެރިކަމެއް ފާޅުކުރުމަށްޓަކާ. ކޮބާތަ ފޮރުވިފައިވާ ޒީނަތްތެރިކަމަކީ؟ އެތާނގަ ފޮރުވިފައިވާ ޒީނަތްތެރިކަން މުރާދަކީ އަންހެން މީހާ އޭނަގެ ފައިގަ އަޅާފަ ހުންނަ ގަހަނާއެއް، ތަކަހޮޅިއެއް، މިބާވަތުގެ އެއްވެސް އެއްޗެއް އެ އަޑު އިވިދާނެ ކަމަށްޓަކާ. އޭނަ ފައި ބާރު ޖެހީމަ، ފޮރުވިފައިވާ ޒީނަތްތެރިކަމެއް ފާޅުވެދާނެތީ، އޭގެ އަޑު ފާޅުވެދާނެ، ފެންނާތީއެއްނު. ليعلم ما يخفين من زينتهن، އެކަނބަލުންގެ ފޮރުވިފައިވާ ޒީނަތްތެރިކަމުގެ ތެރެއިން ކަމެއް އެނގުމަށްޓަކާ. މާނައަކީ އެ ފެންނަނީކީ ނޫން. ތިމަންނަ ފައިގަ އެބަހުރިކަން ވަރަށް ރަނގަޅު ތަކަހޮޅިގަނޑެއް އަޅާފަ. އޭގެ އަޑެއް ނޫން ކައި މި އިވެނީ ތިމަންނަ ހިނގާފަ ދާއިރު. ވަރަށް ރަނގަޅު ގަހަނާ އެއްޗެއް ހުންނާނެ ތިމަންނަގެ. އެހެން ނޫންތަ؟ އޭގެ އަޑު އެބަ އިވޭ. އެއްޗެއް ފެންނަ ވާހަކަ. ފޮރުވިފައިވާ ޒީނަތްތެރިކަމެއް ފާޅުކުރުމަށްޓަކާ. އެނގުމަށްޓަކާ. ފާޅުކުރާ ވާހަކަ އެނގުމަށްޓަކާ. ނުޖަހާށޭ. ދެން ތިބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވާ. މިދެންނެވި ޢާއްމު ޙަރަކާތުން ވެސް އެ ފޮރުވިފައިވާ ޒީނަތްތެރިކަން ފާޅުވުން ޤުރުއާނުގެ ޞަރީޙަ ނައްޞުން މަނާ ކުރެވިފައިވީއިރުގަ، އަންހެން މީހާ ޒީނަތްތެރިވެގެން، ހަށިގަނޑުގެ ވަނާތައް ބައްޓަންވާ ފަދަ ބާރު އެއްޗިހި ލައިގެން، ހިލޭ ފިރިހެނުން ކުރިމައްޗަށް ނިކުމެ އެމީހުންގެ ހަށިގަނޑުގެ ވަނާތަކާ، އެމީހުންގެ ހަށިގަނޑުގެ ބައްޓަންތައް ގޮތްގޮތަށް އަނބުރާ ފުމެ ދުވެ، މި ޙަރަކާތްތައް މީ އިސްލާމީ މުޖްތަމަޢެއްގަ އޭގެ ޙަރާންކަމާ ޙަލާލުކަމާ ދޭތެރޭގަ ޝައްކު އުފެދޭނެ ކަމެއް ނޫން މިއީކީ. އިސްލާމީ ޝަރީޢަތުގަ ދީނުގެ މަތިވެރި ޝިޢާރެއް ގޮތުގަ ޢީދު ލައްވާފަވާއިރު، ومن يعظم شعائر الله فإنها من تقوى القلوب، ﷲގެ ޝިޢާރުތަކަށް ޙުރުމަތްތެރިކުރާ މީހާ ފަހެ އެއީ އޭނާގެ ހިތްތަކުގަވާ ތަޤްވާއޭ މާތް ﷲ އަންގަވާފަ. އެހެންވީމަ ދީނަކީ އިސްލާމީ ޝިޢާރެއް. އެ ދީން އިސްލާމީ ޝިޢާރެއްކަމުގަ ﷲ ލައްވާފަ ވީއިރުގަ، އެ ޝިޢާރު ފާހަގަކުރުމުގެ ތެރޭގަ އެކަލާނގެ ޙަރާން ކުރައްވާފަ ކަންކަން އަޅުގަނޑުމެން ތެރޭގަ ޢާއްމުކޮށް، އެ ކަންކަން އެއީ އާދައިގެ ކަމަކަށް ހަދާ، އިސްލާމް ދީނުގަ އުފާކުރުމާ މަޖާކުރުމުގެ ވާހަކައިގެ ތެރެއިން މި ދަނޑިވަޅުތަކުގަ މިކަންކަން މީހުން ތެރޭގަ ފަތުރާ، އެކަންކަމަށް ޚަރަދުކޮށް، އެކަންކަން ފެތުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކޮށް، މި އުޅޭ އުޅުމަކީ އިސްލާމެއްގެ ހައިސިއްޔަތުން، މުސްލިމެއްގެ ހައިސިއްޔަތުން އިސްލާމީ މުޖްތަމަޢެއްގަ ކުރަން ހެޔޮވަރުވާ ކަމެއް ނޫން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކުވެސް މަރުވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެނބުރި ދާން ޖެހޭނެ. އެކަލާނގެ ޙަޟްރަތުގަ ސުވާލު ކުރެވޭނެ އަޅުގަނޑުމެންނަށް. އެހެން މިފަދަ ކަންކަން ރާވާ، ހިންގާ، މި ފާޙިޝް ކަންކަން ފަތުރުން އެއީ ވަރަށް ބޮޑު ޢުޤޫބާތެއް، ވަރަށް ބޮޑު ޢަޒާބެއް އަންނަ ކަމެއް. ކީރިތި ޤުރްއާނުގަ މާތް ﷲ ވަޙީ ކުރާފަނީ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. ހަމަކަށަވަރުން ފާޙިޝް ވާހަކަތައް، ފާޙިޝް ކަންކަން، ހަޑިމުޑުދާރު ޢަމަލުތައް، ހަޑިމުޑުދާރު ވާހަކަތައް، ހުތުރުކަން ބޮޑުވެގެންވާ ކަންކަން މީސްތަކުންގެ ތެރޭގަ، އީމާނު އަހުލުވެރިން ތެރޭގަ ފެތުރުމަށް ލޯބިކުރާ މީހުން. إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. އެބައިމީހުންނަށް ދުނިޔެއާ އާޚިރަތުގަ ވޭންދެނިވި ޢަޒާބާ ޢުޤޫބާތް ހުއްޓޭ މާތް ﷲ އަންގަވާފަވަނީ. والله يعلم وأنتم لا تعلمون. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ، ތިބައިމީހުންނަކަށް ނޭނގޭ. ﷲ ވަނީ އެކަލާނގެ ދެނެވޮޑިގެންވާތީ އެކަންކަން ޝަރުޢު ކުރައްވާފަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނު ވަޙީ ކުރާފަނީ މިފަދަ ނޭއްގާނީ ނުބައި ކަންކަމަށް ޚަރަދު ކުރާ މީހުންގެ ވާހަކަ. ހަމަ ގައިމުވެސް ތަނަވަސް މީހުންގެ ޚަރަދު ބަރަދުން އެމީހުންނަށް މާތް ﷲ ދެއްވި މުދަލުގެ ތަނަވަސްކަމުން އިސްލާމީ މުޖްތަމަޢުތަކުގަ މިފަދަ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތައް މި ފަތުރަނީ. ތިބާ ސުވާލު ކުރަން ޖެހޭ، ތި ހަލާކު ކުރަނީ ކޮން ތަނެއްތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަތްޕުޅުން އެކަލޭގެފާނުގެ ޖާނާއި މާލުން ޤުރުބާންވެގެން، އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން އެ ދީނެއްގެ ޙައްޤުގަ، އެ މިއްލަތެއްގެ ޙައްޤުގަ، އެ އުއްމަތެއްގެ ޙައްޤުގަ އެބޭކަލުންގެ ލޭ ޤުރުބާން ދީފައިވާ އަޅުގަނޑުމެންގެ ތާރީހު ފަޚުރުވެރިވާ ދެހާޖީންނާ ޑަންޑޭޑާ ބޮޑުތަކުރުފާނާ އެހެން ނޫންތޯ؟ އުތީމު ތިންބޭންނާ ދޮންބަންޑާރައިންނާ އަދި ރަސްގެފާނާ މި އެންމެންގެ ލޭ ޤުރުބާންކޮށްގެން އޭރުގަ ހުރި ބޮޑެތި ކަނޑުގެ ބާޒު ފަދަ ބޮޑެތި ބާރުތަކުން އަނދިރި އަނދިރިންނާ ޕޯޗުގީޒުންނާ މިހިރަ ބޮޑެތި ދައުލަތްތަކުން ޤުރުބާން ދީގެން މިނިވަންކޮށްފަ ސައްތައިން ސައްތަ އިސްލާމީ މުޖްތަމަޢެއް ތިމާ މިއަދު އައިސް ހުރެގެން ތިމާޔަށް މާތްރަސްކަލާނގެ ދެއްވި މުދަލުން ހަލާކުކުރަމުން ދާ އިރުގަ ސުވާލު އުފައްދަން ޖެހޭ، ވިސްނާލަން ޖެހޭ މާދަމާ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ފުރަތަމަ ހިސާބަށް ތިބާ ކުރިމަތިލާން ޖެހޭ ދުވަހު، އެންމެ ފުރަތަމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބައްދަލުވާ ދުވަހު، ތިބާ އުއްމަތުގެ ދަރިއެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު ކުރިފުޅުމަތީގަ ތިބާ ދައްކާނީ ކޮން މޫނެއްތޯ؟ އިސްލާމެއް ގޮތުގަ ތިބާ ހުރެ، އިސްލާމީ އުއްމަތަށް ނިސްބަތްވާ، އިސްލާމީ ޤައުމަކަށް ނިސްބަތްވާ މީހެއް ގޮތުގަ ހުރެ، މާތްރަސްކަލާނގެ ތިބާޔަށް ދެއްވި މުދަލާ ތަނަވަސްކަމުން މި މުޖްތަމަޢު ފަސާދަކޮށްފަ، މި އުއްމަތް ހަލާކުކޮށްފަ، އުއްމަތުގެ ޒުވާނުން ވާވައްދާފަ، އުއްމަތުގެ ޒުވާނުން މަގުފުރައްދާފަ ތިބާ ޤިޔާމަތްދުވަހު ގޮސް ކޮން ޖަވާބެއްތޯ ނުދޭނީ؟ މީ އާދައިގެ ވާހަކައެއް ނޫން މިދައްކަނީ. މާތް ﷲ އޭނާ ދެއްވި މުދަލުން މި ނުބައި ކަންކަމަށް އޭނާ ޚަރަދު ކުރަނީ އުއްމަތް ހަލާކު ކުރުމަށް، އުއްމަތެއް ފަސާދަ ކުރުމަށްޓަކާ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރާފަ، إن الذين كفروا، ހަމަކަށަވަރުން ކާފިރުވި މީހުން، ينفقون أموالهم ليصدوا عن سبيل الله، އެބައިމީހުންގެ މުދާ އެބައިމީހުން ޚަރަދު ކުރަމުން އެދަނީ ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާ ކުރުމަށްޓަކައި. ހަމަ ކަށަވަރުން ވެސް އެ ﷲ މަގުން މީސްތަކުން އެއްކިބާކޮށް، މީހުން އެކަލާނގެ ޒިކުރުން އެއްކިބާކޮށް، މީހުން އެކަލާނގެ އަޅުވެތިވުމާ ތަޤްވާވެރިކަމުން އެއްކިބާ ކުރުމަށްޓަކާ ކުރެވޭ ޚަރަދެއްކަން ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް ކަށަވަރުވޭ. އެއީ ތަޤްވާއަށް ކުރެވޭ ޚަރަދެއް ނޫން. އެއީ އިޞްލާޙަށް ކުރެވޭ ޚަރަދެއް ނޫން. އެއީ މުޖްތަމަޢު އެއްބައިވަންތަ ކުރުމާ، މުޖްތަމަޢުގެ އެކުވެރިކަމާ، އަޚްލާޤިއްޔާތު ފަތުރުން ކުރެވޭ ޚަރަދެއް ނޫން. އެއީ މުޖްތަމަޢުގަ ފަސާދަޔާ ނޭއްގާނީ ކަންތައްތަކާ ފާޙިޝް ކަންކަން ފެތުރުމަށް ކުރެވޭ ޚަރަދެއް އެއީ. މާތް ﷲ އަންގަވާފަވަނީ، فسينفقونها، އެބައިމީހުން އެ ތަކެތިން ހޭދަކޮށް ޚަރަދު ކުރާނެކަން ކަށަވަރޭ. ثم تكون عليهم حسرة، ދެން ފަހެ އެ ޚަރަދު ކުރި ތަކެތި އެބައިމީހުންނަށް މާޔޫސްކަމެއްކަމުގަ ވާ ދުވަސް އަންނާނެކަން އެބައިމީހުން ދަންނަން ޖެހޭނެ. ثم يغلبون، ދެން ފަހެ އެބައިމީހުންގެ މައްޗަށް ނަޞްރު ލިބޭ ދުވަސް، އެބައިމީހުން ނިކަމެތިވާ ދުވަސް އަންނާނެ. އަބަދު ހީކޮށްގެން ނުވާނެ ދުނިޔޭގަ މާތްރަސްކަލާނގެ މިދޭ މުދަލަކީ ތިމަންނަ އަބަދު އެއިން ބޭނުން ކުރަން ހުންނާނެ. އެހެންވެ ސުވާލުގަ ތި ސުވާލު ކުރަނީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ އެފަދަ ކަންކަމަށް އަޅުގަނޑު ހުށަހެޅިގެން ދިޔުމަކީ. ﷲ އެދިވޮޑިގަންނަވަނީ، والله يريد أن يتوب عليكم. ﷲ އެދިވޮޑިގަންނަވަނީ ކަލޭމެން އެއްޗެއް ތައުބާ ލައްވާށޭ. ކަލޭމެން ތައުބާވެގެން މާތްރަސްކަލާނގެ މަގަށް ރުޖޫޢަވާށޭ. އެންމެ ކުރީ އާޔަތުގަ ﷲ އަންގަވަނީ، وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. ތިބައިމީހުން އެންމެން ﷲ މަގަށް ތައުބާވާށޭ، ރުޖޫޢަވާށޭ، ތިބައިމީހުން ކާމިޔާބުވުމަށްޓަކައި. މި އާޔަތުގަ، ސޫރަތު ނިސާގެ މި އާޔަތުގަ މާތް ﷲ މި އަންގަވަނީ، والله يريد أن يتوب عليكم. ﷲ އެދިވޮޑިގަންނަވަނީ ތިބައިމީހުންނަށް ތައުބާ ލައްވާށޭ. އެކަމު ކޮބާތޯ، ويريد الذين يتبعون الشهوات، ހަނދުމަފުޅު ބަހައްޓަވާތި، والله يريد أن يتوب عليكم. ﷲ އެދިވޮޑިގަންނަވަނީ ތިބައިމީހުންގެ މައްޗަށް ތައުބާ ލައްވާ، ތިބައިމީހުންގެ ފާފަ ފުއްސަވާ، އެކަލާނގެ ރަޙްމަތް ތަނަވަސްވާ ބައެއްކަމުގަ ތިބައިމީހުން ހެއްދެވުމަށޭ. އެކަމަކު، ويريد الذين يتبعون الشهوات أن تميلوا ميلا عظيما. ޝަހުވާނީ އެދުންތަކަށް ތަބާވާ، މި ފާޙިޝް ކަންތައްތަކާ މުންކަރާތް އެބައެއްގެ ހިތުގަ އަށަގެންފާވާ ވިޔާނުދާ މީހުން ބޭނުންވަނީ، ތިޔަބައިމީހުން އެންމެން އެކުގަ އެ ފާޙިޝް ކަންތައްތައް ތެރޭ އެއްކޮށް އެންމެން ގެނބިގެން ދާށޭ. ويريد الذين يتبعون الشهوات أن تميلوا ميلا عظيما. ބޮޑުވެގެންވާ ލެނބިގުމަކުން އެންމެން އެއްކޮށް އޭގެ ތެރޭ ލެނބިގެން ދާށޭ. ބޭނުންވަނީ އެންމެން އެ ލަވާގަ ބައިވެރިވާން. ބޭނުންވަނީ އެންމެން އެކުގަ އޭގަ ނަށަން. ބޭނުންވަނީ އެންމެން އެ ޖަމާޢަތްތަކުގަ އެމީހުންނާ އެކުގަ ފައިހަމަކޮށްގެން މުޅި މުޖްތަމަޢު އެއްކޮށް އޭގެ ތެރޭގަ ވީހާވެސް ގިނަ މީހުން ޒުވާނުންނާ އެންމެން އޭގެ ތެރޭ ވައްދާގެން މުޅި ގައުމުގަ އެކަންކަން ފަތުރަން ބޭނުންވަނީ. ޤުރުއާނުގަ މާތް ﷲ މި އަންގަވަނީ މިއީ. އެ ޝަހުވާނީ އެދުންތަކަށް ތަބާވާ މީހުން ބޭނުންވަނީ ތިޔަބައިމީހުން އެންމެ އެކުގަ އެ ފާޙިޝް ކަންތައް ތެރޭ އެންމެން އެއްކޮށް ލެނބިގެން ދާށޭ. ﷲ އިރާދަކުރަނީ ތައުބާ ލައްވާށޭ. އެހެން ﷲ ގެ މަގު އެއީ ތައުބާގެ މަގު، ހެޔޮކަމުގެ މަގު. އެ ވިޔާނުދާ ކަންތައްތަކަށް ގޮވާ މީހުން، ފާޙިޝް ކަންތައްތަކަށް ފަތުރާ މީހުން، އެ ކަންކަން އެ ކުރަނީ މިދެންނެވި ކަން މަޤްޞަދު ތެރޭގަ. މިއަދު އަޅުގަނޑު ސުވާލަކީ، ތަކްބީރު ކިޔާފަ، ޢީދު ނަމާދު ކިޔާފަ، އަޅުގަނޑުމެން މޫނުގަ ކުލަޖައްސާގެން، ތުންފަތު ކުލަޖައްސާގެން، ފެންވަރާގެން، ޝޭމްޕޫ ސައިބޯނި ލާގެން، ފުނާއަޅާގެން ރީއްޗަށް ގޮސް، އެ ބަނޑިޔާ ޖަހާ ތާނގަ، އެ މިއުޒިކް ކުޅޭ ތާނގަ، އެ ޝޯގަ ތިބީމަ، މި ދެކޮޅު ޖެހޭތޯ؟ ކޮންތާކުތޯ މި އިނދެވެނީ؟ ކީއްތޯ މި ކުރެވެނީ؟ ކޮން ކަމަކަށްތޯ މި ބާރު ދެނީ؟ ރަނގަޅު އަޅުގަނޑުގެ މުދަލެއް ފަހަރެއްގަ އޭގަ ނޯވެދާނެ. އެކަމަކު، އަޅުގަނޑުމެންގެ އެއްބާރުލުން އެއީ އެފަދަ ކަންކަމަށް ޙާޟިރުވުމަށް، އެފަދަ މަޖިލިސްތަކަށް އައުމަށް އަޅުގަނޑުމެން ދައްކާ ދޭންވީ. އަޅުގަނޑުމެން މިތިބީ އިސްލާމުން ގޮތުގެ، އަޅުގަނޑުމެން މިތިބީ ރައްބުގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދާށޭ. އެއްވެސް މަޤާމެއްގަ، އެއްވެސް މައިދާނެއްގަ، އެއްވެސް މަޖިލީހެއްގަ މާތްރަސްކަލާނގެ ކޯފާޔާ އެ އިލާހުގެ ޢަޒާބަށް ހުށައެޅިދާނެ. އަދި އެ މަޖިލީހެއްގަ އިނުން ލަދުވެތިވެގެންވާ މަޖިލީސެއްގަ އަހަރެންނަކު ﷲ އިރާދަކުރެއްވިއްޔާ ނީންނާނަމޭ. އަހަރެން ނުދާނަމޭ ތާކަށް. އަހަރެންގެ ދަރިޔަކުވެސް އަހަރެންގެ ބާރުފޯރާ މީހަކުވެސް އެ މަޖިލީސަށް އަހަރެން ދިޔަކަ ނުދޭނަމޭ. އެއީ އަޅުގަނޑުމެން ވާންޖެހޭނެ ގޮތަކީ. އޭރުން އަޅުގަނޑުމެންނަށް ފެންނާނެ އެ ފާހިޝް ކަންތައްތަކާ މުންކަރާތްތައް މުޖްތަމަޢު ތެރޭގަ މަދުވެގެން ދާތީ. އަދި އެކަންކަމަކީ އަޅުގަނޑުމެން ބަލާގަންނަ ކަންކަން ނޫންކަން. އެހެން އަޅުގަނޑުމެން ނުޖެހޭ މިފަދަ ކަންކަން ކުރާ ހާލަތްތަކުގަ އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ޗަންދާގަ ބައިވެރިވެގެން އަޅުގަނޑުމެން ރަށުގެ ތަރައްގީއަށް ކުރާ ކަމެއް ގޮތުގަ މީހުން އައިމަ އެ ލާރި ދީގެން ފައިސާ ދީގެން ފާޑުފާޑަށް މީހުން ތަންތަނުން ގެނެސްގެން. އަދި ކޮބާތޯ؟ ބައެއްފަހަރަށް އަޅުގަނޑުމެން އިސްލާމުންގެ އީދު ޝޭޚް މުޖްތަބާ ފާހަގަކުރޭ ދީނީ ކަމެއް. މި އީދު ފާހަގަކުރަން މިގެންނަ އެހެން މިއްލަތެއްގެ އެހެން ކަރައެއްގެ މީހަކު. އަޅުގަނޑުމެންނަށް އެތެރޭގަސް ނެތި އެކަން ކުރެވޭކަށް. މިދަރަޖައަށް ދިޔާމަ އަޅުގަނޑު ވިސްނާ ފިކުރު ކޮށްލަން ޖެހޭ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން އުޚްތުން. ސުވާލުގަ ތި ފާހަގަކުރެވުނީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ތެރޭ ފާހިޝް ކަންކަން ފެތުރި ވިޔާނުދާ ގޮތުގަ މި ޢަމަލުތައް ކުރެވެން ދިޔުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އަދި އަމުދުން މާތް ﷲ ކަނޑައެޅުއްވި ދީނީ ޝިޢާރެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އެފަދަ ކަންކަން މި ކުރަނީ. އަޅުގަނޑު ވިސްނާލަން ޖެހޭ މީ ވަރަށް ނުބައި ނޭއްގާނީ ޢަމަލުތަކެއްކަން އަޅުގަނޑުމެން ތެރޭގަ ހިނގެމުން މިދަނީ. އަދި ވަރަށް ތަފްސީލްކޮށް ދެންމެ ޝޭޚް ސަމީރު ފާހަގަކޮށްދެއްވި. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް އެނގުމާ ނޭނގުމުގެ ތެރޭގަވެސް އެކި ސިފަސިފައިގަ މިކަހަލަ ކަންކަމުގަ ބައިވެރިވެފަ ހުރެދާނެ. އެހެންވީމަ ޝޭޚުގެ ވާހަކަފުޅު ދެންމެ ނިންމަވާލައްވަމުން ވަރަށް ތަފްސީލްކޮށް އެ ވިދާޅުވެ ދެއްވީ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް ތައުބާގެ ފުރުސަތު އޮންނާނެކަން، އަޅުގަނޑުމެންނަށް އެކަން އެނގޭ ހިސާބުން އެކަން އިސްލާހު ކޮށްލީމާ އެ ނިމުނީކަން. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް އަދިވެސް އެ ފުރުސަތު އެބައޮތް، އިރާދަކުރެއްވިއްޔާމު މިހާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންގެ ނަފްސު އިސްލާހު ކުރަން އަޅުގަނޑުމެންނަށް މި ލިބެނީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. ދެންމެ ޝޭޚު ފާހަގަކުރެއްވި ފަދައިން އެފަދަ މުންކަރާތެއް ހިނގާތާކަށް ފުރަތަމަ ކަމަކަށް އޭނަގެ ނަފްސު ނުދާނެ. އަދި އެއަށްފަހުގަ އޭނަގެ ނަފްސުގެ އިތުރަށް މިސާލަކަށް އެއީ އޭނަގެ އަނބިދަރިން، އޭނަގެ އާއިލާ މީހުން، އޭނަގެ ބަސްއަހާ ނުވަތަ އޭނަގެ ވާހަކަ ގަބޫލުކުރާ އެކަކުވެސް ދިޔުމަށްވެސް ފުރުސަތެއް ނުދޭނަމޭ. އެހެންވީމަ މިއީ އަޅުގަނޑުމެންނަށް ފަރުދީ ގޮތުން މިއަދު ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދާނެ. ޝޭޚް ދެންމެ މި ޝޭޚް މުޖްތަބާގެ ވާހަކަފުޅުގަވެސް އަދި މީގެ އިތުރަށް ހަމަ ޝޭޚް ސަމީރުގެ ވާހަކަފުޅުގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ މި ދެ ޖިންސު މަސްހުނިވުމުގެ ވާހަކަ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިސާލަކަށް މި ވަރަށް ބޮޑަށް އެބަ ބަލަން މި އަލިފްދާލް ދަނގެތީގަ. އަޅުގަނޑަށް ހަމަ މި މައުޟޫގަ ހަމަ އެންމެ ފާހަގަ އެންމެ މުހިއްމު ރަށަކީ އަނެއްކާވެސް ދަންނަވާލަން އޮތީ ދަނގެއްޗޭ އިނގޭތޯ. ތިން ހަތަރު އަހަރެއް އެބަ ވޭ، ތިން ހަތަރު އަހަރެއް އަޅުގަނޑުމެން މި ހޭދަކުރީ ދަނގެތީގަ އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް އީދު ފާހަގަ ކުރެވޭތޯ އިނގޭތޯ. އެކަން ރާއްޖޭގެ ވަރަށް ގިނަ ސަރަހައްދުތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ ކޯލްތަކާ މެސެޖްތަކަށް ބަލާއިރުގަ މި ފާހަގަ ކުރެވޭ ދަނގެތީގަ މިކަން ކުރާތީވެ، އެއީ އަތޮޅު ތެރޭގަ ތިއްބެވި އެހެން ރައްޔިތުން އެކަން ކުރާގޮތް ވަރަށް ބޮޑަށް ބަލަން ބޭނުންވާ ކަމެއް ކަމަށް. އެކަމުން ހަގީގީ އުފާ އިހުސާސް ކުރެވޭތޯ. އެ ވަރަށް ގިނަ ބޭފުޅުން އެ ސުވާލު ކުރޭ. ދަނގެތީގަ ތި ފާހަގަ ކުރާ ގޮތުން އީދުގެ އުފާ އިހުސާސް ކުރެވޭ ހެއްޔޭ އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މިދިޔަ ތިން އަހަރު އެންމެ ގިނައިން އައި އެއް ސުވާލަކީ އެއީ. މި އަނެއްބައި ފަހަރަށް ބައެއް ބޭފުޅުން ފާހަގަ ކުރޭ. މި ތި ފޮޓޯތަކާ ތި އެއްޗިހިން ބަލާއިރު އަންހެނުންވެސް ތީގެ ތެރެއިން ފެނޭ، ފިރިހެނުން ވެސް ފެނޭ. އެހެންވެ ތި ތިބެނީ ހަމަ ދެ ޖިންސު މަސްހުނިވެގެން ނޫން ހެއްޔޭ؟ ޝޭޚް، މި އިސްލާމް ދީނުގަ ކޮބައިތޯ ތި ތަރުޖަމާ ކުރައްވާ ގޮތަކީ ދެ ޖިންސު މަސްހުނިވުމަކީ، އެކަން ކޮންމެސް ވަރަކަށް މި ތަފްސީލް ކޮށްދެއްވަފާނަންތޯ؟ ޝޭޚް މުޖްތަބާ. އާދެ، މި އަޅުގަނޑުމެން ދެ މަސްހުނި، މިހާރު އަޅުގަނޑުމެން ހަމަ ތި ހަމީދުގެ ތި ލަފްޒު އިނގޭތޯ؟ އާދެ، މަސްހުނި މިހާރު މިސާލަކަށް މި އަޅުގަނޑުމެން މަސްހުނީގަ މި ބޭނުން ކުރަނީ މަހާ ހުންޏާ މިސާލަކަށް އިނގޭތޯ؟ ފިޔަޔާ. މަހާ ހުންޏާ ފިޔަޔާ އެއްތާކު ތިއްބަސް އޭތި އަޅުގަނޑުމެން މިކްސް ނުކުރާ ކަމަށް ވާނަމަ އެ މަސްހުންޏެކޭ އަޅުގަނޑުމެން ނުކިޔާނެ. އެހެން ނޫންތޯ ވާނީ؟ އެހެންވީމަ ވާކީ މަސްހުނިވުމަކީ އަޅުގަނޑުމެން މި ބުނަނީ އަންހެނުންނާ ފިރިހެނުންނާ ގައިގޯޅިވެ އިނގޭތޯ؟ މި މިސާލަކަށް އަޅުގަނޑުމެން މިރޭ މި ފޯރަމް ގެންދާއިރު މިތަނުގަ ތިބި އަންހެން ބޭފުޅުން، މިތަނުގަ ތިބި ފިރިހެން ބޭފުޅުން. އެކަމަކު އެ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ ތިބީ އަނެއް މަސްހުނިވެގެންނޭ ނުވަތަ މިކްސް ވެގެންނޭ އިނގޭތޯ؟ އެހެންވީމަ އެ އަންހެނުންނާ ފިރިހެނުން އިސްލާމް ދީނުގަ މި އަންހެނުންނާ ފިރިހެނުންނަކީ މިސާލަކަށް އަތާ އަތްޖޯޑުކޮށް ސަލާމް ވެސް ނުކުރެވޭނެ އިނގޭތޯ؟ ހިލޭ އަންހެނުންނާ ފިރިހެނުން. އެހެންވެއްޖެއްޔާ އަދި ކިހިނެއްތޯއޭ މި ހިލޭ އަންހެނަކާ ފިރިހެނަކު މިސާލަކަށް ސްޓޭޖް މައްޗަށް އަރާ ނަށާ ނުވަތަ މި ވޮލީ ކުޅޭއިރު ނުވަތަ ފުޓުބޯޅަ ކުޅޭއިރު އެ ޓީމުގަ އަންހެނުންނާ ފިރިހެނުންނާ އެއްކޮށް އިނގޭތޯ؟ މި އެގޮތަށް އަސްލު އެކަންކަން ކުރުން ނުވަތަ މި ކުޅޭ އީދުގަ ކުޅޭ ކުޅިވަރެއްގަ އަންހެނެއް ގައިގަ އަތްލަން ޖެހުން ނުވަތަ އަންހެނަކު އައިސް ފިރިހެނެއް ގައިގަ ބައްދަން ޖެހުން. މިއަށް މި ކިޔަނީ އަސްލު މަސްހުނިވުމޭ ނުވަތަ އަންހެނުންނާ ފިރިހެނުންނާ މިކްސް ވުމޭ އިނގޭތޯ؟ އެހެންނަމަވެސް އީދު ކުޅޭ، ކުޅިވަރު ކުޅޭ ތަނެއްގަ އެމީހުން އެއްވެ ތިބޭ އިރު، އެ ދެޖިންސު ވަކިން ތިބުމަކީ އަދި އެއީ ނުވަތަ ފިރިހެނަކު ކުޅިވަރު ކުޅޭ ތަނަކަށް އަންހެނަކު ނުނުކުންނާށެކޭ އަޅުގަނޑުމެން ނުބުނަން. އެއްވެސް ހާލެއް އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ އަދި އަދި އަޅުގަނޑުމެންނަށް އިސްލާމީ ޝަރީއަތުން ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްތަކުން ވެސް އެނގެނީ، އެކަލޭގެފާނު ޢީދު ނަމާދު ކުރައްވާފަ ހުރީ މުޅިން ވެސް އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުން ބޭރުގަ މި ވާރޭ ވެހުން ކަހަލަ ނުވަތަ މޫސުން ތަންދޭ ކަމަށް ވާނަމަ. އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢީދު ނަމާދު ކުރެއްވި ތަން މިއަދު ވެސް މަދީނާގައި ހުރި. އިނގޭތޯ؟ އެތަނުގައި ހުރި މަސްޖިދު ޣުމާމާގެ ނަމުގަ މިސްކިތެއް ވެސް އަޅުއްވާފަ. އެއީ މަސްޖިދު ނަބަވީއާ ވަރަށް ހަމަ ކާރި، މިއަދުގެ މަސްޖިދު ނަބަވީގެ ޗެންޗެނުން ބަލާކަމަށް 310 ވަނަ ގޭޓުން ނުކުމެގެން ދާއިރު އެތާ ހުންނަ މިސްކިތެއް. އިނގޭތޯ؟ އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢީދުގަ، ޢީދު ނަމާދުގެ ޖަމާޢަތަށް ޙައިޟު ނިފާސް ކަމުގަ ތިބޭ އަންހެނުން ވެސް ގެނައުމަށްޓަކާ އެކަލޭގެފާނު އަސްލު ހަގީގަތުގަ މި ޢީދު ނަމާދު ކުރެއްވި މިސްކިތުން ބޭރުގަ ކުރެއްވި އެއް ސަބަބު ކަމަށް އަޅުގަނޑުމެން ބުނެވިދާނެ. އެހެންވީމަ އެކަލޭގެފާނުގެ މުސައްލާކޮޅުގަ ޢީދު ނަމާދު ކުރެއްވިއިރުވެސް އެކަލޭގެފާނުގެ މި މުސައްލާ އަންހެނުންނާ ފިރިހެނުން ތިއްބެވި. އަދި އަޅުގަނޑުމެން މި ޒަމާނުގަ މި ހުންނަ ގޮތަށް މި ފަރުދާ ދަމާފައެއް ނޫން އޭރު ހުންނަނީކީ. އޭރު ހަމަ މުސައްލަ. އެކަމަކު އަންހެނުންނާ ފިރިހެނުންނާ ދޭތެރޭގަ ހުސް ތަނެއް ނުވަތަ ހުސް ޖާގައެއް ދޫކުރައްވާފަ، ދެޖިންސު މައްސުނި ނުވާ ގޮތަށް ކަންތައް ކުރައްވާފަ ހުރީ. އެހެންވީމަ އެއީ މި ބުނާ މުރާދަކީ. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ ފިރިހެނުން ޢީދު ކުޅިވަރު ކުޅޭ ތަނަކަށް އަންހެނުންތަކެއް އައިސް އެ ކުޅިވަރު ބަލަން ތިބުމަކީ އޭގެ ޒާތުގަ އެއީ ނުވާނެ މިކްސް ވުމަކަށް. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސްކިތްކޮޅުގަ ޙަބުޝް ކަރައިގެ މީހުން ނުވަތަ މިހާރުގެ އިތިއޯޕިޔާ މީހުން، އެ މީހުން އެ ކުޅޭ ގޮތަށް ހެވިކަމުގަ އިނގޭތޯ؟ ހަނގުރާމައިގެ ލޮންސިޔާ، މި ހަނގުރާމައި ކަނޑި، އެމީހުން އޭރު ކުޅޭ ކުޅިވަރެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ކުޅިވަރު ކުޅުއްވާތަން ފެނިވަޑައިގެންނެވީމަ ޢާއިޝަތުގެފާނު އެކަލޭގެފާނު ގޮވާފަ ގެންނަވަނީ. ޢާއިޝަތުގެފާނު ގަނޑުވަރުކޮޅަކީ އެއީ މަސްޖިދު ނަބަވީ، އެކަމަނާ ގަނޑުވަރުކޮޅުގެ އެތެރޭގަ ހުރެގެން މަސްޖިދު ނަބަވީ ފެންނާނެ. އެއީ މަސްޖިދު ނަބަވީގެ އިރުމަތީ ފާރަކީ ޢާއިޝަތުގެފާނުގެ އެޕާޓްމަންޓު ނުވަތަ ގަނޑުވަރުކޮޅުގެ މި ހުޅަނގު ފާރު، އެއް ފާރެއް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަނާ އެކަލޭގެފާނުގެ މި ފަހަތުގަ ބެހެއްޓެވި އެކަމަނާ ހުއިފުޅު ވަންދެން އެ ކުޅިވަރު ބެލެވުމަށްޓަކައި. އެހެންވީމަ މި އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މިކްސް ނުވާނެ ބުނުމުގެ މުރާދެއް ނޫން ހުރިހާ އަންހެނުން ގޭގަ ޢީދު ދުވަހު ތިބެހެރޭ މަގުމައްޗަށް ނުނުކުމެ. އެއެއް ނޫން. އަޅުގަނޑުމެން އެހެން އެ ސުވާލު ކުރާ މީހުން ނުވަތަ ކަލޭމެން ވެސް ތީ މިކްސް ކުރަނީ ނޫން އެހެން ބުނާ މީހުންނަށް ވެސް އެނގޭނެ މައްސުނިވުމަކީ ކޮބައިކަން، މަސް އެއްޗެއްގެ މައްސުނިވެ ނުވަތަ މިކްސް ވުމަކީ ކޮބައިކަން މާ ރަނގަޅަށް އެނގޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ މި އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ފަހަރު އެކަހަލަ ކަންތައްތައް ކުރާތީ ބައެއް ބޭފުޅުން ޒާތުގެ ވާހަކަ ދައްކަނީ އިސްލާމް ދީނުގެ އެއްވެސް ހާލެއްގަ ހިލޭ އަންހެނަކާ ފިރިހެނަކު ކައިވެނީގެ ޝަރުޢީ ޢަޤުދުން ބޭރުގަ އެކަހެރިވުން ނުވަތަ ގައިގޯޅިވުމަކީ އެއީ އިސްލާމް ދީނުގަ ޖާގަ ދީފައި ކަމެއް ނޫން. އެއީ ވަރަށް މަތިވެރި މަޤްޞަދަކަށްޓަކާ އެއީ އޭގެ ސަބަބުން މި ޒިނޭއަށް މަގުފަހިވެ، ޒިނޭގެ ސަބަބުން ނަސަބު އެބަ އޮޅޭ. އެހެންވީމަ އިސްލާމް ދީނުގެ އެއް މަޤްޞަދު އެއީ ނަސަބު ހިމާޔަތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ އެކަންކަމަށް ވާސިލު ކޮށްދޭނެ މަގުތަކަކަށް ދެޖިންސު ގައިގޯޅިވެ އުޅުން ވާތީ އެކަންތައް އިސްލާމް ދީނުގަ މި މަނާ ކުރައްވާފަ. އެހެން ޝޭޚް ތި ފާހަގަކުރައްވަނީ އެއްވެސް ހާލެއްގަ ކުރެވޭ މަޖިލީހެއްގަ އަންހެން ބޭފުޅުންވެސް އަދި ފިރިހެން ބޭފުޅުންވެސް ބައިވެރިވެވަޑައިގަތުމަކީ އޭގެ ޒާތުގަ އެއްވެސް މައްސަލައެއް ނޫނޭ. ޢީދުގެ އުފަލުން އަޅުގަނޑުމެން ވަކި ޖިންސަކަށް ވީތީ މަޙްރޫމެއް ނުވާނެ. ދެއްތޯ؟ މި ޝޭޚް ސަމީރާ އަނެއްކާވެސް ހަމަ މި ސުވާލެއް އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތްވޭ ޝޭޚް. މި މައުޟޫގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އެންމެ ގިނައިން އަންނަ މި އެއް ސުވާލު. އިނގޭތޯ؟ ދެން ޝޭޚް މުޖްތަބާ ސީދާ އެ ބަސް ބޭނުން ނުކުރެއްވީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުގެ މި ސުވާލަށް ތަންދޭން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ޢީދަކީ އިސްލާމް ދީނުގެ ތެރޭގަ އޮތް ކަމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި ކަމެކޭ. އިނގޭތޯ؟ އެ ކޮންމެސް ވަރަކަށް މޮޑާން ކޮށްލާފަ ނުވަތަ އަޅުގަނޑުމެންގެ ލެންގުއޭޖް ނުވަތަ ބަހުގެ ތެރެއަށް ގެންނަނީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޢީދުގެ ތެރޭގަ ތިމަންނަމެން މި ކުރާ ހުރިހާ ކަމަކީ އަދި ދީނީ ކަމެއް ނޫނޭ. އޭގެ ތެރޭގަ އެބަ އާދޭ ސަޤާފީ ކަންކަން، ތާރީޚީ ކަންކަން. އިނގޭތޯ؟ މިސާލަކަށް އެއީ ބޮޑުބެރު ޖެހުން ކަމަށް ވީނަމަވެސް، އެއީ ތާރަ ޖެހުން ކަމަށް ވީނަމަވެސް، އަދި ރަށްރަށުގަ މީ ވަރަށް ގިނައިން މީ ފަހަކާ ޖެހެންދެން ކުޅެވޭ ކަމެއް އެއީ ކޯޑި ކެނޑުން ނުވަތަ ކޯޑި ނެގުން. ދެން ބައެއް ރަށްރަށުގަ ދަފިލުން، ދަފި ނެގުން އެކި ނަންނަމުގަ ތަފާތު އެކި ކަންކަން އެބަ ކުރޭ. މިސާލަކަށް ދަފި ނެގުމުގަ އަންހެނުން ދައްޕެއް ހިފައިގެން ނަށާ، ފިރިހެނަކަށް ލަނީ އަނެއްކާ ފިރިހެނަކު ނެރެނީ. ކޯޑި ފިރިހެނުން މި ގެންގޮސް ތާކަށް އަރުވަނީ، އަންހެނުން ކޮންމެސް ބަޔަކާ އެއްކޮށް ނިކުމެ ކަނޑަނީ. މިހެން ގޮސް މިކަހަލަ ތަފާތު ގޮތްގޮތަށް މި ކުޅިވަރުތައް އެބަ ކުޅެވޭ. އެހެންވީމަ މި ކުޅިވަރުތައް މަނާކަމަށް ބައެއްފަހަރު ބައެއް ޢިލްމުވެރިން ވިދާޅުވާތީވެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާ އެއް ވާހަކައެއް އެއީ، ދީނީ ކަމެއް ނޫނޭ، ދީނީ ވެގެނެއް ނޫނޭ ތިމަންނަމެން އެކަން ކުރަނީކީއެއް. އެއީ އަޅުގަނޑުމެން ކާބަފައި ޒަމާނުއްސުރެން އަޅުގަނޑުމެންގެ ތެރޭގަ ހިމެނޭ ކުޅިވަރުގެ ހަރަކާތެކޭ. އެހެންވީމަ ޢީދާ ގުޅިގެން ސަގާފީ ކަމެއްގެ ގޮތުގަ ތިމަންނަމެން ކުރާ ކަމެކޭ. ކީއްވެހޭ އެކަން މަނާވަންވީ؟ އިނގޭތޯ؟ ޝޭޚް މި ކޮބައިތޯ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޢީދުގެ ތެރޭގަ ސަގާފީ ކަންތައްތަކަށް އެއްވެސް ފުރުސަތެއް ނޯންނަނީތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. މި އަޅުގަނޑު ކުރިން ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލި، އެއް ހާދިސާއެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަވެވަޑައިގެން މަދީނާގެ އަހުލުވެރިން ވެސް ފާހަގަކުރަމުން ދިޔަ ޢީދު، ޢީދުގެ ދެ ދުވަހެއް އޮތް. އެމީހުން ތެރޭގަވެސް ކުޅިވަރު ކުޅުމާ މަޖާ ކުރުމާ މިކަހަލަ ކަންކަން ޢީދުގެ ތެރޭގަ އޮތް. ދެން އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢީދުގެ ގޮތުގަ އެމީހުން ފާހަގަކުރަމުން ދިޔަ ދެ ދުވަސް އެކަލޭގެފާނު ކެންސަލް ކުރައްވާފަ، އޭގެ ބަދަލުގަ އެހެން ދެ ދުވަސް ދެއްވި. އެއީ އަޅުގަނޑު ފެންނާނެ ވަރަށް ގިނަ ކަންކަން މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ، އެމީހުންގެ ޒަމާނުއްސުރެ އެމީހުންގެ ސަގާފަތުގަ ހިމެނިފަ ހުރި ބައެއް ކަންތައްތައް، ވަރަށް ގިނަ ކަންކަން އިސްލާމް ދީން އައުމަށްފަހުގަ އަސްލު މަނަލެއް ނުކުރައްވާ. އިނގޭތޯ؟ އެމީހުންގެ ތެރޭގަ ކުރަމުން ދިޔަ ހުއްދަ ބައެއް މުއާމަލާތްތައް ހަމަ އެ ހުއްދަ ކަންކަމުގެ ގޮތުގަ ހުރީ އަސްލު. އެއީ ބައެއްކަހަލަ ރީތި އަދަބުތަކާ އަޚުލާޤިއްޔާތު އަރަބިން ތެރޭގަ ހުރި. އަރަބިންނަކީ އަޅުގަނޑުމެން ޖާހިލީ ޒަމާނޭ ކިޔަސް ހުރިހާ ކަމަކީ ނުބައި ކަންކަމެއް ނޫން އެމީހުންގެ ތެރޭގަ. އެހެން ނޫންތަ؟ މިހާރު އެމީހުންގެ ތެރޭގަ ހުރި މެހެމާނުންނަށް ކަމޭ ހިތުމާ، މީހުންގެ އަބުރު އިއްޒަތް ހިފެހެއްޓުމާ، މި އާއިލާތައް ގުޅުން ހިފެހެއްޓުމާ، މިކަހަލަ ބައިވަރު ރަނގަޅު އަޚުލާޤިއްޔާތު އެމީހުން ތެރޭގަ ހުރި. އެހެންވީމަ އެ ކަންކަން އިސްލާމް ދީން އައިސް ހަމަ އަނެއްކާވެސް އެ ބާރު އަޅުއްވާ ހަމަ އިޤްރާރު ކުރައްވާފަ ވަނީ. އެހެން ނަމަވެސް، އެމީހުންގެ ތެރޭގައި ވެސް ހުރި އިސްލާމީ އުސޫލުތަކާ ޚިލާފު ކަންކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންކަން މަނާ ކުރެއްވި. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ވެސް ސަޤާފީ ގޮތުން ކުރެވެމުން އަންނަ ކަންތައްތައް ކަމުގައި ވީ ނަމަވެސް، ކޮންމެ މަފްހޫމެއް ކުރެވެމުން ކަންތައް ކަމުގައި ވީ ނަމަވެސް، އެ ކަންކަން އަޅުގަނޑުމެން މި އަޅާކިޔަން މި ޖެހެނީ އިސްލާމް ދީނުގެ އިމުގެ ތެރޭގަ އެ ކަންކަން ހިމެނޭތޯ ނުހިމެނޭތޯ. މާނަޔަކީ ކޮންމެހެން އަޅުގަނޑުމެން ދީނުގަ، އީދުގަ ކުޅޭ ކޮންމެ ކުޅިވަރެއް އެއީ، އީދުގަ އެ ކުޅޭ ކުޅިވަރުތައް އެއީ ހުއްދަ ކަމަށް، ވަކި ކުޅިވަރެއް ކުޅުއްވި ކަމަށް ޤުރުއާނުން ނައްސެއް ޙަދީޘެއް އެހެން އޮންނާކަށް ނުޖެހޭ. އަސްލަކީ، ކުޅިވަރު ކުޅުމުގެ އަސްލަކީ ހުއްދަވުން. މާނަޔަކީ އަޅުގަނޑު ބޭނުން ކުޅިވަރެއް ކުޅެވޭނެ. އެހެން ނަމަވެސް، އޮންނަން ޖެހޭނީ މިދެންނެވި އިން، ޝަރުޢީ އިން އޮންނަން ޖެހޭ. ބޭނުން ދުވަހެއް އީދުގަ ފާހަގައެއް ނުކުރެވޭނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އީދަކީ ވަކި ކަނޑައެޅިގެންވާ ދުވަހެއް ކަނޑައެޅިފައިވާ އެއްޗެއް. އެހެން ނަމަވެސް އީދުގަ އަޅުގަނޑުމެން ކުޅޭ ކުޅިވަރުތައް، އީދުގަ އަޅުގަނޑުމެން އުފާ ހާސިލްކުރާ ގޮތް، އެއީ އަސްލަކީ އެ މުއާމަލާތްތަކުގެ އަސްލަކީ ހުއްދަވުން. އޭގެ މާނައަކީ ދީނުގަ މަނާކުރައްވާފަ ހުރި ކަންކަން ނުހިމެނޭ ގޮތަށް ކޮންމެ ކުޅިވަރެއް ކުޅުނަސް އޭގެ މާނައަކީ އެއީ މައްސަލައެއް ނޫން. އެ މަންޑި ކުޅުނަސް، ފުޓުބޯޅަ ކުޅުނަސް، އަދި ވޮލީ ކުޅުނަސް، އަދި ބަށި ކުޅުނަސް، ނޫނިޔާމު މި ރޭހެއް ކުޅުނަސް، ކޮންމެ ކުޅިވަރެއް ކުޅުނަސް އޭގެ ޒާތުގައި އެއީކީ މައްސަލައެއް ނޫނޭ. ދީނުގަ މަނާކުރާފަ ހުރި ކަމުގެ ތެރެއިން ކަމެއް އޭގަ ނުހިމެނޭ ކަމަށް. ޖުވާ ހިމެނިގެން ނުވާނެ. ކުރިން އަޅުގަނޑު ދެންނެވި ދެޖިންސު މަސްހުނިވެގެން ކުރެވޭ ކަމެއް ކަމުގަ ވެގެން ނުވާނެ. މިއުޒިކް އޭގެ ތެރޭގަ ހިމެނިގެން ނުވާނެ. އެ ކަންކަން ހުރެއްޖިޔާމު އެއީ ކޮންމެ ގޮތަކަށް ކުރުނަސް އެ ކަންކަން ވެގެންދާނެ މަނާ ކަންކަން. އެހެންވީމަ، ތި ވިދާޅުވި ހަރަކާތްތައް ތެރޭގަ އަޅުގަނޑަކަށް ނޭނގެ ބައެއް އެއްޗެހީގެ ނަން އެހެން ވިދާޅުވީމަ ކިހިނެއްކަމެއް ސީދާ އެކަން ކުރަނީ. އެހެންނަމަވެސް އަޅުގަނޑަށް ދެންނެވޭނީ މިދެންނެވި އުސޫލުތަކަށް ތަބާވަންޏާ، މިއުޒިކް ކުޅެ، މިއުޒިކް ކުޅުން ކަހަލަ ކަމެއް ނުހިނގަންޏާ، އެ ބޮޑުބެރުގެ ވާހަކަވެސް އެބަހުރި ޙަދީޘްގައި އައިސް ބެރަކީ އެއީ ހަމަ ޙަރާން އެއްޗެއް ކަމުގަ. އެހެންވީމަ އެ ކަހަލަ އެއްޗެއް ނުހިމެނޭ ކަމަށް ވެއްޖިޔާ، އެއީކީ މައްސަލައެއް ނޫނޭ ކުޅުމަކީ. ދެން އަނެއް މި ތާރާގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރީ. މި ހަމީދު ފާހަގަކުރެއްވި ތާރާގެ ވާހަކަ. ތާރަ އީދުގަ ޖެހިދާނެ. ތާރަ ޖެހުމަކީ ހުއްދަ ކަމެއް. ޚާއްޞަކޮށް އީދުގެ މުނާސަބަތުތަކުގަ. އެއީ އެކަމުގެ އެބަހުރި ދަލީލު އަޅުގަނޑުމެންނަށް ލިބޭ. އަދި އީދުގެ އުފާ ފާޅުކުރުމަށްޓަކާ ތާރަޔަކީ އާއްމު އުސޫލުން ހަމަ އިސްތިސްނާއެއް އޮންނަ އެއްޗެއް. ތާރަ ޖެހިދާނެ. އެހެންނަމަވެސް އެ ތާރާގެ ތެރޭގަ ގިގުނި ފާޑު އެއްޗެހި ލާ، އެހެން މިއުޒިކް ކުޅޭ އެހެނިހެން އާލާތްތައް ބޭނުން ކުރާ ކަމަށް ވެއްޖެ އޭރު ހުއްދައޭ. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ތާރަޔަކީ އީދު އުފަލުގަ ބޭނުން ކުރެވިދާނެ އެއްޗެއް. ބެރުގެ ބަދަލު. އެއީ އެއަށް ދަލީލު އެއް އެއްޗެއް އެއީ. އަޞްޙާބު ބޭކަލުން ޒަމާނުގަ އީދުގެ އެބަހުރި ތާރަ ޖަހާފަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއަށް އެބަހުރި އިޤްރާރު ވަޑައިގެންފަ. އެހެންވީމަ އެ ބޭނުން ކުރެވިދާނެ އަޅުގަނޑުމެންނަށް. އެ މިސާލެއްގަ އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ. އެހެންވީމަ ތާރަ ޖެހެންޏާ ދެން މިއިން އެއްޗެއް ޖެހޭނެ. ނޫން، އެއީ އާއްމު އުސޫލަކުން މަނާވެފަ އޮންނަ ކަންކަމެއްގެ ތެރެއިން އިސްތިސްނާއީ ގޮތުން ވަކި އެއްޗެއްގެ ވާހަކަ އައިއްސިޔާ އެއަށް އަޅުގަނޑުމެން އެ އިސްތިސްނާ މިންވަރަށް އަޅުގަނޑުމެން ހުއްދަ ކަމުގަ ބުނަން ޖެހޭނެ. އެހެންވީމަ، މިދެންނެވި އުސޫލުތަކުން ކުރެވޭ ކަމެއް ކަމުގަ ވާނަމަ، އެފަދަ ހާލަތެއްގަ އެ ކަން ވެގެންދާނެ ހުއްދަކަށް. އެހެންވީމަ ސަގާފަތެއް ނޫން މީގަ އަޅުގަނޑުމެންގެ ނުކްތާއެއް. ނުކްތާއަކީ ސަގާފަތުގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަން އަންނަ ކަމެއް ކަމުގަ ވިޔަސް، އެ ކަމެއް ޝަރުޢީ އުސޫލުން މަނާވާނެ ކަމެއް އޮވެއްޖިއްޔާ، އަޅުގަނޑުމެން އިސްކަން ދޭން ޖެހެނީ އަޅުގަނޑުމެންގެ ދީނުގަ އޮންނަ ގޮތަށް. ދެން އަނެއް ކަމަކީ، ދިވެހިރާއްޖެއަކީ 100% މުސްލިމް ޤައުމެއް. ދިވެހިން ސަގާފަތޭ ބުނީމަ، ދިވެހިން ދިވެހިރާއްޖޭގެ ޤައުމޭ، ދިވެހިން ޤައުމީ ވަންތަކަމޭ ބުނީމަ، އެ މާނަ ކުރަން ވާނީ ދިވެހިރާއްޖޭގެ، ދިވެހި ދައުލަތެއް، ދިވެހި ދައުލަތް އޭގެ މައްޗަށް ބިނާވެފަ އެންމެ މަތީ ބަހާ ކަމުގަވާ އިސްލާމް ދީނުގެ ހަމަތަކުގެ މައްޗަށް ދިވެހިން ސަޤާފަތް މާނަ ކުރަން ވާނީ. އަޅުގަނޑުމެން ދިވެހިންގެ ސަޤާފަތެއް ނޫން، ދިވެހިންނޭ ވަކި ކާބަފައިންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކާބަފައިން ޒަމާނަށް ގޮއްސިޔާ ކާބަފައިންގެ ބުދަށް އަޅުކަން ކުރަން އުޅުނު ބައެއް. އެހެންނޫންތޯ؟ އެހެންވެއްޖާމަ އެ ބުދުގެ ސަގާފަތް އަޅުގަނޑުމެން ދޫކޮށްލާގެން މިތިބީ. ބުދަށް އަޅުކަން ކުރުމުން ދޫކޮށްލާގެން އިސްލާމްވެގެން މިތިބީ. އެހެންވެއްޖާމަ އަޅުގަނޑުމެން އެހެން ދީނެއްގެ ސަޤާފަތެއް، އެހެން ދީނެއްގެ ކަންތައްތަކެއް އަދި އިސްލާމް ދީން މަނާކުރާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ސަގާފަތުގެ ތެރޭގައި ކިޔާ ހިމަނާގެން އެކަންކަމެއް ނުކުރެވޭ. އެއީ، އަޅުގަނޑުމެން އިސްލާމް ދީން ޚިޔާރު ކުރީ، އެ ހުރިހާ ކަމެއް ދޫކޮށްލާ. މާތް ﷲ އެންގެވި ގޮތަށް އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ބައްޓަން ކުރަން. އެހެންވީމަ، ސަޤާފަތް ނޫން މީގަ އިސްވާނީ. އިސްވާނީ ދީނީ ޝަރުޢީ ހަމަ އެއާ ދިމާވަންޏާ، އެއާ ޚިލާފު ނުވަންޏާ، އަޅުގަނޑުމެން ކުރީގަ ކުރަން އުޅުނު ކަންކަން އެއްވެސް މައްސަލައެއް ނުވޭ. ހަމަ ކުރަންވީ. ދިވެހިން ތެރޭގަ ހިނގާފަ ހުރި އާދަކާދައިގެ ސަޤާފަތުގެ ތެރެއިން ދިވެހިން ކޮށް އުޅުނު ކަންކަން ދީނާ ފުށު ނާރާ ކަމަށް ވެއްޖާމަ ހަމަ ބަރާބަރު އޭގެ ނެތް އެއްވެސް މައްސަލައެއް. އެހެން ނަމަވެސް، އެ ދީނާ ފުށު އަރާ ހިސާބު މިދެންނެވި ކަންކަން އޭގެ ހިމެނޭ ކަމަށް ވެއްޖާމަ އެ ހާލަތުގަ އަޅުގަނޑުމެން ޖެހޭނީ ޝަރުޢީ އިމަށް، ދީނުގެ އިމަށް، އެ އިމުގެ ތެރޭ އަޅުގަނޑުމެން ފެތެން ޖެހޭ. ޝޭޚް މުޖްތަބާ، މި ހަމަ އެއާއެކުގަ ދެން އަޅުގަނޑު މި ވަރަށް ބޮޑަށް މި ވާހަކަ ދެކެވޭ އެއްކަމެއް މި އިނގޭތޯ މި ކުލަ ޖެހުމަކީ. އިނގޭތޯ ކުލަ ޖެހުން މި އަންނަނީ ވަރަށް ގިނަ ފަހަރަށް މިހާރު އީދުގެ ތެރޭގަ ހަމަ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ކައުންސިލް އިދާރާތަކުން ބައެއް ފަހަރު އިނގޭތޯ ނުވަތަ ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތަކުން މަދަނީ ޖަމިއްޔާތަކުން ކުލަ ގަނެގެން އެ ވީހާވެސް ކަލަފުލްކޮށް އެކަން ކުރަން ވެގެން، އެއްރަށަށްވުރެ އަނެއް ރަށުގަ ވަރުގަދަކޮށް ގަދަކޮށް އެކަންކަން ކުރަން ވެގެން ވާދައިގެ ތެރެއިން އެކަންކަން ކުރާ ރަށްރަށް އެބަ ހުރި އިނގޭތޯ. އެކަމާ ބެހޭ ގޮތުން ވެސް ދީނީ ގޮތުން އެކި ކަހަލަ ވާހަކަތައް ދެކެވޭ. އެހެންވީމަ ހަމަ މިފަދަ ފުރުސަތެއްގަ އަޅުގަނޑު ހިތަށް އަރާ މި އެކަމުގެ ޙުކުމާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލަން. ވަރަށް ބޮޑަށް އީދާ މި ކުލަ ޖެހުމާ އެބަ ގުޅުވާ އިނގޭތޯ. އާދެ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފަހަކުން އައިސް ތިކަންތައްތައް ބޮޑަށް ތަޢާރަފް ވެގެން މިއުޅެނީ. ދެން މި ކުލަޔަކީ އަޅުގަނޑުމެން މި ރަނގަޅަށް ނަޒަރު ހިންގާލާއިރު، މި ހިންދޫންގެ ތެރޭގަ އެމީހުން އީދެއްގެ ގޮތުގަ ފާހަގަކުރާ ދުވަހެއްގަ ވަރަށް ބޮޑަށް ބޭނުންކުރާ އެއްޗެއް ކުލަޔަކީ މި. އެހެންވީމަ މި އަޅުގަނޑުމެން އިންޑިއާއިން ނުވަތަ އަޅުގަނޑުމެން އަވަށްޓެރި ގައުމުން މި ފިޔާ، ލޮނުމެދު، އަލުވި އެއްޗެއް އެތެރެކުރާހެން މިހާރު ކުލަވެސް މިއޮތީ އަޅުގަނޑުމެން ތެރޭ އެތެރެ ކުރެވިފައިވާ ކޮންސެޕްޓް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ ދިވެހިންގެ ތެރޭގަ މި އީދުގަ ފެން ޖަހާ އުޅޭ މިސާލަކަށް. އެހެންނަމަވެސް އެކަން ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ދީނުގެ އިމުގެ ތެރޭގަ. އެ އަންހެނުން ގަޔަށް ފެން ޖަހަން ހިލޭ ފިރިހެނަކަށް ނުދެވޭނެ. ހިލޭ ފިރިހެނެއް ގަޔަށް ފެން ޖަހާކަށް ހިލޭ އަންހެނަކަށް ނުދެވޭނެ. އެހެންނަމަވެސް މިހާރު އެ ފެން މި ބަދަލުވެފަ މިއޮތީ ކުލަޔަށް. ކުލަ ހޭކުން ނުވަތަ ކުލަ ޖެހުން، ދެން މި ކުލަ ބޭނުންކޮށްގެން ދުވުން، މިކަހަލަ ބައިވަރު ކަންކަން އެބަ ކުރޭ. އަސްލު އެކަންކަމަކީ މި އަޅުގަނޑު ދެންމެ ހަމަ ޝޭޚް ސަމީރު ވާހަކަ އަޑުއެހި ޝޭޚް ވެސް ފާހަގަކުރެއްވި ނުކުތާއެއް. މުސްލިމުންގެ އީދު ފާހަގަކުރަން މި ގެންނަނީ ބޭރު ކަރަކަރެއް، ފަރަންޖީން. އިނގޭތޯ؟ ކާފަރުން ގެނެސްގެން އަޅުގަނޑުމެން އެމީހުން ލައްވާ ނައްޓުވައިގެން މިކަން މި ކުރަނީ، އުފާ ހާސިލު ކުރަނީ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ރޯދަ ހިފީތީ، އަޅުގަނޑުމެން ޙައްޖު ކުރީތީ، އުފާ ފާޅުކުރަން ލައްވާފަ ދެ ދުވަސް މި. އެއިން ކަމެއް ނުކުރާ ބަޔަކު ގެނެސްގެން އަޅުގަނޑުމެން މިކަން ކުރަނީ. އެހެންވީމަ، މި ހިންދޫންގެ ދީނާ ގުޅިފައިވާ ނުވަތަ އަޅުގަނޑުމެންގެ މި ދީން ފިޔަވާ ޣައިރު ދީންތަކުގެ ސަގާފަތްތަކުގެ ތެރެއިން އެ އަންނަ އެއްޗެހި ޚާއްޞަކޮށް އީދު ދުވަހު އަޅުގަނޑުމެން ނުވާނެ ކުޅެގެނެއް. އެއީ އަޅުގަނޑުމެން އެކަން އެގޮތަށް މި ކުރުން އެކަށީގެންވާ ކަންކަމެއް ނޫން އެ ހުންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ އެކަހަލަ ކަންކަމުން އަޅުގަނޑުމެން އެންމެން ވެސް ވާނެ ދުރުހެލިވާން. އަޅުގަނޑުމެން ދެންމެ މި ހަމީދު ފާހަގަކުރެއްވި އެއްކެ ސަގާފަތުގެ ވާހަކަ. ކުލަ ޖަހާއިރު ކޮބައިތޯ ސަގާފަތް؟ އެ ދިވެހިންގެ އެ ކީއްވެގެންތޯ؟ މިސާލަކަށް، ބޮޑުބެރު ޖަހަންވީމަ، ނުވަތަ މި އައުރަ ނުވާ ވަރުގެ ލިބާހެއް ނުވަތަ މި ދިގު ހެދުމެއް ބާރު ހެދުމެއް ލައްވާފަ އަންހެން ކުއްޖާ ނަށަންވީމަ މި ކިޔަނީ ސަގާފަތޭ، ސަގާފަތޭ. މިހާރު ސަގާފަތް ކަލޭމެންނާ ހެދި ސަގާފަތް މި އެއްކޮށް ފިލައިގެން ގޮއްސިޔޭ. ކުލަ ޖަހާއިރު ނުވަތަ އަދި އެއަށްވުރެން ބޮޑަށް މިހާރު އެބަ ހަދާ މާލި، ސީދާ ކްރިސްޓިއަނުންގެ ދީނުގެ ހުންނަ ބައެއް އީދުތަކުގަ ފާހަގަކުރާ ގޮތަށް ވަރަށް ބިރުވެރިކޮށް އެހެން ނޫންތޯ؟ އެކަހަލަ ޝިޢާރުތައް ގޮތުގަ މިއަދު މާލިތައް ވެސް ބަދަލު ވެއްޖެ. ކުރީގެ ދިވެހިން މާލި ހަދާނެ ވަރަށް އާދައިގެ ގޮތުން. އެހެން ނަމަވެސް މިއަދު ފާޑު ފާޑުގެ ކެރެކްޓާސްތައް އިނގޭތޯ މި ކާޓޫންތަކުގަ ދައްކާ، ނުވަތަ ފިލްމްތަކުގަ ދައްކާ ކެރެކްޓާސްތައް އީޖާދުކޮށްގެން ނުވަތަ އެ އެއްޗެހި އަޅުގަނޑުމެންގެ މީގެ ތެރެއަށް ވައްދައިގެން މި ހުރިހާ އެއްޗެއް މިވަނީ މި ދަނީ ދުވަހަކަށް ވުރެން ދުވަހަކަށް އެއްކެ ސަގާފަތް އެދަނީ ހަމަ އެއްކޮށް އެބުނާ ސަގާފަތް އެދަނީ ބީވެގެން ނުވަތަ އަތުން ގެއްލިގެން ސަގާފަތް ދިރުވުމުގެ ނަމުގަ އީދު ފާހަގަކުރާ މީހުން މިކަން މި ކުރަނީ ވެސް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މުސްލިމުން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އީދުގަ ނުވަތަ އީދުގެ އުފާ ފާޅުކުރުމުގަ ދިވެހިން އެބަހުރި ސަގާފީ ގޮތުން މި ހަމަ ރަނގަޅު ކަންކަން ވެސް ކޮށްފަ. އިނގޭތޯ؟ އެކަންކަން އަޅުގަނޑުމެން ހޯދާ، އެކަންކަން އަސްލު ހަގީގަތުގަ ދިރުވަންވީ. މި އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ހިތާމަޔަކީ އަބަދުވެސް އަޅުގަނޑުމެން މި ބަލަނީ ދީނުގަ މި ހުންނަ ޙަރާމް ކުރެވި ކަންކަން މި އެއްޗެހި ޕްރޮމޯޓް ކުރެވޭތޯ. ހަގީގަތުގަ ދީނުގައި ގިނައީ ހުއްދަ ކަންތައް، ޙަރާމް ކުރައްވާފަ ވަނީ މަދު ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މުނިފޫހި ފިލުވޭނީ މިއުޒިކު ޖަހައިގެނޭ، އަންހެނުންނާ ފިރިހެނުން ނަށައިގެނޭ، ހަމައިން ނައްޓާ، މި ބުނާ ވަކި އެއްޗެއް ބޮއެގެން ނޫން ގޮތުގަ އުފާ ފާޅު ނުކުރެވޭނެކަން މިއަދު އަޅުގަނޑުމެންނަށް ކާފަރުން މި ވިސްނައިދެނީ. އެ ވިސްނައިދިނުމުގެ ނަތީޖާއަކަށް މިކަން މިވަނީ. އެހެންވީމަ، ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ކުލަ، އީދުގަ ވިޔަސް އަދި އީދު ނޫން ވިޔަސް އެއީ ހިންދޫންގެ ތެރެއިން އައިސްފައިވާ އެމީހުންގެ އާދަކާދަ، އެމީހުންގެ ދީނީ އީދާ ގުޅިފައިވާ ކަމެއް ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެކަން އެގޮތަކަށް ނުކުރެވޭނެ. އިނގޭތޯ؟ މި ހަމަ އިތުރުކޮށްލުން ރަނގަޅު. އާދެ، މި ގައުމެއް ގައުމެއް ގޮތުގަ، އުއްމަތެއް އުއްމަތެއް ގޮތުގަ އޮންނަނީ، އެ އުއްމަތެއްގަ ހުރި ޚާއްޞަ ސިފަތަކަށް އެ އުއްމަތެއް ރައްކާތެރިވީމަ. އެ އުއްމަތެއްގަ ގަބޫލުކުރާ ޢަޤީދާއާ، އެ އުއްމަތެއްގެ ޢަޤީދާގެ ތެރެއިން އުފެދިފަ އޮންނަ ސަޤާފަތެއްކަށް ރައްކާތެރިނުވާ ބަޔަކު ވަކި ގައުމެއް ގޮތުގަ އިންޖަހައިގެން އޮތަކަސް، އެ ގައުމެއް އެއީ ވަކި ގައުމަކަށް ނުވެއްވާނެ. އެއީ ވަކި ގައުމަކަށް މިވަނީ ހަމައެކަނި ވަށައިގެން އޮންނަ ސަރަހައްދީ ރޮނގެއްގެ ސަބަބަކުން ނޫން. އެ ގައުމެއްގެ އެ އުއްމަތެއްގަ ގަބޫލުކުރާ ހަމަތަކާ އަޚްލާޤިއްޔާތުތަކެއްގަ ވަކި ޚާއްޞަ ސިފަތަކެއް ހުރީމަ އެ ބަޔަކު އެ ޚާއްޞަ ބައެއްކަމުގަ މި ވަނީ. އަޅުގަނޑުމެން ވަށައިގެން މިހުރަ ޣައިރު މުސްލިމު ގައުމުތަކާ އަޅުގަނޑުމެން ދިވެހިރާއްޖެއާ ތަފާތުކޮށްދެނީ ރާއްޖޭގެ އިސްލާމް ދީން. އެހެންވީމަ ދިވެހިރާއްޖެ 100% މުސްލިމް މުޖްތަމަޢެއް ގޮތުގަ ދިވެހިން ދިވެހިން ޤަބޫލުކުރާ ޢަޤީދާގެ މައްޗަށް ބިނާވެފައިވާ ސަޤާފަތުގެ ތެރޭގަ ދިވެހިން އޮތުމަކީ، ދިވެހި ޤައުމު ދިވެހި ވަންތަ ގޮތުގަ ރައްކާތެރިވެފަ އޮތުމުގެ މާނައަކީ. އަޅުގަނޑުމެން ވަކި ނަމެއް ދިވެހިރާއްޖެ ކިޔާފަ ވަކި ދައުލަތުގެ ނިޝާނެއް ޖަހާފަ އޮތަކަސް ކުޅިވަރު ކުޅެންވީމަ، އެމީހުން އީދު ފާހަގަކުރަންވީމަ، އެމީހުން ސަޤާފަތް، އެމީހުން ކަންކަން ރީތިވަނީ އެމީހުން ފަހަތުން އަޅުގަނޑުމެން ދާން. އޭރަކުން ގައުމެއް ވަކިވާނެ އެއްވެސް އެއްޗެއް ނޯންނަ. ވަކިވާނެ އެއްވެސް ގޮތެއް ނޯންނަ. އަނެއްކާ ގައުމުތައް މި ހަލާކު ކުރަނީ ބޮޑެތި ގައުމުތަކުން މިކަހަލަ ކަންކަން ކުރުވައިގެން. ތިމާ އިސްލާމަކަށް ވީތީ ފަޚުރުވެރިވުން، އިސްލާމެއްގެ ސަޤާފަތަށް ތިމާ ޢިއްޒަތްތެރިވުމުގެ ބަދަލުގަ ތިމާގެ އަސްލު މަޢުނަވިއްޔާތު މި ހަލާކުކޮށްލަން. ޣައިރު ދީންތަކުގެ ސަޤާފަތްތަކާ އެމީހުންގެ އާދަކާދަތަކަށް ތިމާ ހާނުވައިގެން، އެމީހުންގެ ސަޤާފަތާ އާދަކާދަ އެއީ ތަބާވުން އެއީ އެއްވެސް މައްސަލައެއް ނޫންކަން، އެއިން ކަންކަމަށް ވަރިހަމަކޮށްލައިގެން ދިޔައިމަ، ތިމާގެ އަމިއްލަ ވަންތަކަން ގެއްލި ގޮސް، އެ އުއްމަތުގެ ޤައުމުގެ ސަޤާފަތުގެ ދުޝްމަނެއް ގޮތުގަ އެ ސަޤާފަތްތައް ހަލާކުކުރަން މަސައްކަތްކުރާ މީހުން ކުރިމަތީގަ ތިމާ ހުއްޓި ހުންނަން ޖެހޭ މަޤާމުގަ ތިމާގެ އެއްވެސް ހައިބަތެއް ނޯންނާނެ، އެއްވެސް ކަހަލަ ހައިސިއްޔަތެއް ނޯންނާނެ. އަޅުގަނޑުމެން ކުރިން ދެންނެވި ފަދައިން ދިވެހިންގެ ކާބަފައިން، ދިވެހިރާއްޖެ ދެކެފައިވާ އަބްޠާލުން، ބޮޑުތަކުރުފާނު، އެހެން ނޫންތޯ؟ އުތީމު ތިންބޭންނާ، ދެހާޖީންނާ ޑަންޑެހެލުގެ ވާހަކަ އަޅުގަނޑު މި ކިޔަނީ. މި އަލިރިސްގެފާނު ވާހަކަ، ދޮންބަންޑާރައިންގެ ވާހަކަ އަޅުގަނޑު މި ކިޔަނީ. ބައްލަވާ، މިއަދު ރާއްޖޭގެ އާބާދީ ގާތްގަނޑަކަށް 5 ލައްކައެއް އަރާފަ އޮތް އިރުގަ، އެއިރުގަ ރާއްޖޭގެ އާބާދީ ކިހާވަރެއް ވާނެތޯ؟ ވިސްނާވަޑައިގަންނަވާ. މި ރާއްޖޭގެ އާބާދީ އެހާ ކުޑަ އިރުގަ، މި ރާއްޖޭގަ އުޅެނީ ކިތައް މީހުން ކަމެއް އަޅުގަނޑަކަށް އެހެން ނުވޭ، ދައުލަތު މީހުން ވެސް އެނގޭ ހެންނެއް. އެހެން ނޫންތޯ؟ އެކަމަކު އެ ޒަމާނުގަ އަޅުގަނޑުމެން ދިވެހި އަބްޠާލުން ކުރިމަތިލީ މި ސަރަހައްދުގަ ހުރި ބޮޑެތި ބާރުތަކަށް. މި ސަރަހައްދުގަ ހުރި ބޮޑެތި ބާރުތައް އެ ގައުމުތަކުގެ ޗާޓުތަކަށް ބަދަލު ގެންނަން ޖެހުނު. އެހެން ނޫންތޯ؟ ބޮޑެތި ބައްރު ގޮތުގަ ހުރި ގައުމުތައް ފަޅިފަޅިއަށް ކުދިކުރަން ޖެހުނު. ދިވެހިރާއްޖެ އިސްލާމީ ޤައުމެއް ގޮތުގަ ދިވެހިން ގަބޫލުކުރާ ހަމަތަކާ އުސޫލުތަކުގަ ދިވެހި ވަންތަ ސިފަތަކާ އެކުގަ މި އިސްލާމީ އުސޫލުތަކުގެ މައްޗަށް ދިވެހިރާއްޖެ ދެމިއޮތުމަށްޓަކާ ވަރަށް ބޮޑު ޤުރުބާނެއް ދިވެހިންގެ ކާބަފައިން ވަނީ ދީފަ. ސުވާލަކީ މިއަދު އަޅުގަނޑުމެން އެ ތަކުރުފާނާ، ދޮންބަންޑާރައިންނާ، އަލިރިސްގެފާނާ މި ޤައުމަށްޓަކާ ޝަހީދުވަޑައިގެން، އުއްމަތަށްޓަކާ، މި އިސްލާމް ދީނަށްޓަކާ ޝަހީދުވަޑައިގެން މި ހުރިހާ ބޭކަލުންގެ ލޭގެ އެއްވެސް ޤުރުބާނީއަކަށް އަޅުގަނޑުމެން ހިތުގަ އަގެއް ނުދީ، އަޅުގަނޑުމެން ހުރިހާ އުސޫލުތައް ދޫކޮށްފަ އަޅުގަނޑުމެން ވީހެއްޔޭ ޤައުމު އަނެއްކާ ހަލާކުކޮށް ޚަރާބު ކުރަން؟ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން މާ ބިކަ ހާލުގަ ދުނިޔޭގަ އެބޭފުޅުން އުޅުއްވައިގެން މި ޤައުމު އިސްލާމީ ޤައުމެއް ގޮތުގަ، 100% މުސްލިމް މުޖްތަމަޢެއް ގޮތުގަ، އިސްލާމް ދީނަށް ޢިއްޒަތްތެރިވާ ފަޚުރުވެރި ބައެއް ގޮތުގަ މި ޤައުމު އަޅުގަނޑުމެންނާ ހަމައަށް ގެނެސްދިނީ އެ އަބްޠާލުން ﷲ ތަޢާލާގެ ރަޙްމަތާ އެކުގަ. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެންގެ ޒިންމާއަކީ އަޅުގަނޑުމެން އަޅުގަނޑުމެން ގޮތުގަ އަޅުގަނޑުމެން ދެމިތިބުން. އޭގެ މާނައަކީ ފަހަރެއްގަ ވެސް އެހެނިހެން ޤައުމުތަކާ ކުރަންޖެހޭ މުޢާމަލާތްތައް އަޅުގަނޑުމެން ނުކުރާށެކޭ ނޫން. އެމީހުންނާ ވިޔަފާރި ނުކުރާށެކޭ ނޫން. އެމީހުންނާ ގުޅުންތައް ބަދަހި ނުކުރާށެކޭ ނޫން. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ ޤައުމުގެ ޢަޤީދާޔާ ސަޤާފަތާ މި ކަންކަން މީ އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ދޫކޮށްލާނެ، އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ހަޖަމު ކުރާނެ ކަންތައްތަކެއް ނޫނޭ. އެހެންވީމަ އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ހަމަ އެ ބާރުދިނުމަށްޓަކާ ފާހަގަކޮށްލަން. ކުލަ ޖެހުމުގެ އާދައަކީ، ކުލަ ޖެހުމުގެ ސަޤާފަތަކީ ހިންދޫންގެ ދީނީ ޢީދާ ގުޅިފައިވާ ސަޤާފަތެއް. ކުލަ ޖެހުމުގެ އާދަ ދިވެހި ރާއްޖޭގަ ފާހަގަކުރުމަކީ ގަސްތުގަ ހަމަ ރާވައިގެން ދިވެހި ރާއްޖޭގަ އެމީހުންގެ ސަޤާފަތްތައް ފެތުރުމަށްޓަކާ ކުރަމުންދާ ކަމެއް. އަޅުގަނޑު ތަކުރާރުކޮށް މިދަންނަވަނީ ދިވެހި ރާއްޖޭގަ ހުރި އެކިއެކި ވިޔަފާރި ކުންފުނިތަކުގެ ތެރެއިން އެ މީސްމީހުން މިތާ އައިސް ތިބެގެން، އެމީހުން އިސްވެ ތިބެގެން، ދިވެހި ރާއްޖޭގެ ސަޤާފަތުގެ ތެރެއަށް އެމީހުންގެ ދީނީ މި ސަޤާފަތް، ހިންދޫ ސަޤާފަތް ވެއްދުމަށްޓަކާ ރާވާ ހިންގަމުންދާ މަކަރުވެރި ހީލަތްތެރި ޢަމަލެއްގަ އަޅުގަނޑުމެން ޒުވާނުން މިއަދު ޖައްސަމުން އެދަނީ. އުއްމަތުގެ މި ގައުމުގެ ރައްޔިތުން ޖައްސަމުން އެދަނީ. މިއަދު ސަމާލުވާން ޖެހޭ އަޅުގަނޑުމެން އެ ކުލަ ޖެހުމުގެ ހަރަކާތްތައް ހިންގުން އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ހުއްދަ ދީގެން ނުވާނެ. އެކަންކަން އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ ހަގީގަތުގަ. އެއީ އަޅުގަނޑުމެން ގާތުގަ ބޭފުޅަކު ވިދާޅުވެދާނެ ކޮބާހޭ ކުލަ ޖެހުން މަނާކަމުގެ ދަލީލަކީ؟ ބައްލަވާ، ޢީދަކީ ކޮންމެ ޤައުމެއްގަ އެބައެއްގެ ޚުޞޫޞިއްޔާތު ތެރޭގަ ހިމެނޭ ކަމެއް ޢީދަކީ. އަޅުގަނޑުމެން އިސްލާމީ ޢީދުތައް ހިންދޫންގެ ޢީދު ފާހަގަކުރާ ގޮތަށް ފާހަގަކުރީމަ، ދެން ކޮންމެހެން އިސްލާމީ ޢީދޭ ކިޔާފަ އަޅުގަނޑުމެން ކިޔާނެ އެއްޗެއް ނުވާނެ. ދެން އެންމެ ރަނގަޅުވާނީ އެމީހުން ޢީދު ފާހަގަކުރާ ދުވަހުގަ އެމީހުންނާއެކީ ޢީދު ފާހަގަކުރީ. އެއްނު ދެން ބުނާނީ. އެގޮތަށް ކުރަންޏާ އެމީހުންގެ މީހުން ގެނެސްގެން، އެމީހުން ޖަހާ ކުލަ ޖަހައިގެން، އެމީހުން ވައްޓަފާޅި ކަންކަން ކުރަންޏާ ދެން ކީއްކުރަންތޯ އެހެން ދުވަހެއް އަޅުގަނޑުމެން ޢީދު ނަމާދު ކޮށްފަ މިއަދު ޢީދު ދުވަހޭ ކިޔާފަ ހަނދުބަލާފަ ޢީދު ނަމާދު ކޮށްފަ ތަކްބީރު ކިޔާފަ ދެން ގޮސް ހިންދޫންގެ ޢީދު ފާހަގަކުރީމަކާ އެ ނުޖެހޭނެ އެއްވެސް ތާކުންތާކު. އެހެންނޫންތޯ؟ އެހެންވީމަ އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ކަންކުރަން ވާނެ ގޮތުން. އަނެއް ކަމަކީ ހަމަ އެއާއެކު އަޅުގަނޑު ހަނދާން ނެތި ދާނެތީ މި ދަންނަވާނީ މި ޢީދުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ވަރަށް ދެރަ ކަމެއްގެ ސަޤާފަތެއް އަޅުގަނޑުމެން ތެރޭގަ އަނެއްކާ އާދަ ވަމުން އެބަދޭ. އެއީ މީހުންނަށް ހަޖޫ ޖެހުމާ، މީހުންނަށް ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމުގެ ސަޤާފަތް. ފާޑުފާޑުގެ ހެދުންތައް ލައިގެން، ފާޑުފާޑުގެ މޫނު ބޭނުންކޮށްގެން، އެކި އެކި މީސްމީހުންނާ، އެކި އެކި އަފްރާދުންގެ ޢިއްޒަތާ ޝަރަފާ އަބުރަށް އަރައިގަތުމުގެ ސިޔާސަތެއް ޢީދުގަ އެބަ ފާހަގަކުރަމުންދޭ. ބައްލަވާ، ޢީދަކީ މި ހުރިހާ އަހަރުގެ ތެރޭގަ މިހެން އުފެދިފަ ހުންނަ ނުތަނަވަސްކަން ނައްތާލާ، އެކަކު އަނެކަކަށް ހީނސަމާސާ، އެކަކު އަނެކަކަށް ހިނިތުންވެލާ، އެކަކު އަނެކަކަށް ހިތްހެޔޮ ކުރުމަށްޓަކާ މާތް ﷲ ޝަރުޢު ކުރާފަ ކަމެއް ޢީދަކީ. ދެން އެ ޢީދުގަ އަޅުގަނޑުމެން މީސްމީހުންނަށް މަލާމާތްކޮށް ފުރައްސާރަކޮށް މީހުންގެ ވައްޓަފާޅި ޖައްސައިގެން ކާޓޫނު ކުރަހައިގެން އަޅުގަނޑު މަގުމައްޗަށް ނިކުތީމަ އެއީ އިސްލާމުންގެ ހައިސިއްޔަތުން ކޮށްގެން ވާނެ ކަންތައްތަކެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ވެސް ކުރަން ވާނީ ކުރިން ދެންނެވި ފަދައިން ޝަރީޢަތުގެ ދީނުގެ އިމުގެ ތެރޭގަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ޢީދުގަ މި ކުރާ މީހުން ކޮށްއުޅޭ ކަންތައްތަކުގެ ތެރެއިން ސަމާލުވާން ޖެހޭ ބައެއް ނުކުތާތައް. އާދެ، ކުރީގަސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް އަޅުގަނޑުމެންގެ މި ހަރަކާތަކީ ދަނގެތީގަ ބޭއްވުނު ކަމުގަ ވީނަމަވެސް، މިއަށްވުރެން ފުޅާކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހަރަކާތެއް. ހަގީގަތުގަ ވަރަށް މުހިއްމު ހަރަކާތެއްގެ ފެށުން އަޅުގަނޑުމެން މިއަދު ދަނގެތީގަ މި ފާހަގަކުރަނީ. އިމުގެ ތެރެއިން މި ނަމުގަ އަޅުގަނޑުމެން މި ހަރަކާތް ދަނގެތީގަ ފެށުމަށްފަހުގަ އަޅުގަނޑުމެން ޚާއްޞަ ކެމްޕޭނެއް މި ފަށަނީ ޢީދު އުފާ އިމުގެ ތެރޭގަ މި ނަމުގަ. އިނގޭތަ؟ އެހެންވީމަ ދަނގެތީގެ މި ލޮބުވެތި ފަސްގަނޑުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި އަހަރު މި ފަށަނީ ވަރަށް ޚާއްޞަ ކެމްޕޭނެއް. މި ކެމްޕޭނަކީ ޢީދު އުފާ އިމުގެ ތެރެއިން. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ކެމްޕޭން މި ރަސްމީކޮށް ފެށުނު ކަމުގެ ހަމަ އުފާ ލިބިގަންނަ ވާހަކަ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އަޅުގަނޑުމެން މި ހަރަކާތް މި ކުރިއަށް ގެންދަނީ ފަލަސް މި އެންޖީއޯ އެހެންތޯ؟ ފަލަސް މީ ފެބްރުއަރީ 1ކުން 3ކަށް އެއީ 2024 ވަނަ އަހަރު އަލިފް އަލިފް މަތިވެރީގަ ކުރިއަށް ގެންދިޔަ ހާއްސަ ހަރަކާތެއްގެ ތެރެއިން އިފްތިތާހު ކުރެވުނު އެންޖީއޯތަކުގެ ގުޅުމެއް އެހެންނޫންތޯ؟ ޚާއްސަ ހަރަކާތްތަކެއް ޖަމިއްޔަތު ސަލަފު އިސްވެ ބައިވެރިވާ ގޮތަށް އަދި އަތޮޅުތެރޭގެ 20 އަތޮޅުގެ 21 އަތޮޅު. 20 ދެއްތޯ؟ އާދެ، 20 އަތޮޅުގެ ކޮންމެ އަތޮޅަކުން ވެސް އެކްޓިވް އެއް ޖަމިއްޔާ މީގެ ތެރޭގަ ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން މުޅި ރާއްޖެއަށް ޝާމިލްވެގެން މި ހަރަކާތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ގޮތަށް މިވަނީ ނިންމާފަ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާ ހިސާބުން މި ފޯރަމް ކުރުކޮށްލާނެ ކަމަށް. އޭގެ ކުރިން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއް ކަމެއް، އަޅުގަނޑު ހަމަ ފޯރަމްގަ މި ފާހަގަކޮށްލި ގޮތަށް މިސާލަކަށް މުޅި ރާއްޖޭން ވެސް ޢީދު އުފާގަ އަޅުގަނޑު ހަމަގައިމުވެސް ނަމޫނާއަކަށް ބަލާނެ އެއް ރަށަކަށް ވާނީ، އެއް ރަށަކަށް ނޫން، ނަމޫނާއަކަށް ބަލާނެ ރަށަކަށް ހަމަގައިމުވެސް ދަނގެތި ވާނެ. ދެން އަޅުގަނޑު އެހެން ދެންނެވީމަ އެ ވާހަކަ ގަބޫލުކުރަން ފަހަރެއްގަ މީހުންނަށް އެހާ ފަސޭހަ ނުވެދާނެ. އެއީ ކޮންމެ އަހަރަކު މިދިޔަ ތިން އަހަރުގަސް ޢީދަށް މި އަންނަނީ ދަނގެއްޗަށް. ބޮޑު ޢީދަށް މި އަންނަނީ ދަނގެއްޗަށް. އެހެންވީމަ ކޮންމެ މީހަކުވެސް ބުނާނެ ކަލޭ އަންނަ ރަށެއް ކަލޭ ރަނގަޅުވާނެތާ. އެކަމަކު އެހެނެއް ނޫން އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެން ހަމައެކަނި ދަނގެއްޗަށް މިއައީކީ ޢީދަކަށް ނޫން. އަޅުގަނޑު ހަމަގައިމުވެސް މީޑިއާގަ ހޭދަކުރި މުއްދަތުގަ 2009 ވަނަ އަހަރުން ފެށިގެން ގޮސް 2019 ވަނަ އަހަރާ ހަމަޔަށް. އެއީ އަޅުގަނޑުގެ ޓީވީ ކެރިއަރ ހޭދަކުރި މުއްދަތު. ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން ޓީވީ ކުރޫ ގޮވައިގެން ރާއްޖޭގެ ކޮންމެސް އެއް ރަށަކަށް ދަން އިނގޭތޯ. ހަމަ ތަފާތު އެކި ހަރަކާތްތައް ޢީދު ދުވަހު، ހާއްސަކޮށް ޢީދުގެ އެއްދުވަސް ކުރިން ފެށިގެން ބައެއް ފަހަރު އަޅުގަނޑުމެން ޙައްޖު ދުވަހުން ފެށިގެން އެބަ ހަރަކާތްތައް ކުރިއަށް ގެންދަން. އެކަމަކު ހަގީގަތުގަ ވެސް އިނގޭތޯ ހަމަ ދޮގު ނަހަދާ ތެދަށް ދަންނަވާ ކަމަށް ވާނަމަ، ޢީދުގަ މި ހަރަކާތް ދަނގެތީގަ މި ކުރިއަށް ގެންދެވޭހާ ފޯރީގަ މިހާ ރަނގަޅަށް އިންތިޒާމް ކުރެވިގެން، މިހާ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭގޮތަށް ހަމަގައިމުވެސް މިދިޔަ ތިން އަހަރު ނޫނީ އަޅުގަނޑަކަށް މި ޢީދު ފާހަގައެއް ނުކުރެވޭ. އިނގޭތޯ؟ އެހެން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުގެ އުފަން ރަށުން ވެސް، އަޅުގަނޑުގެ ވަރަށް ގިނަ ރައްޓެހިން ވެސް ގުޅާފަ ބުނޭ ދަނގެތީގަ ތިގޮތަށް ފާހަގަ ކުރާއިރުގަ ކޮންކަހަލަ ހިތްހަމަޖެހުމެއް ހެއްޔޭ ލިބެނީ؟ ޢީދުގެ ހަގީގީ އުފާ އިޙްސާސް ކުރެވޭހޭ؟ މީގެ ކުރިން މީޑިއާ ދާއިރާގަ އުޅުންއިރު އެރަށްރަށަކަށް ގޮއްސަ، އެރަށްރަށުގެ ޢީދު ފާހަގަ ކުރިގޮތް މާ މަޖަލެއް ނޫން ހެއްޔޭ؟ އޭގެން ހަގީގީ އިޙްސާސް ވޭ ހެއްޔޭ؟ އެހެންމަ އެ ސުވާލަށް ހަގީގަތުގަ ކޮންމެސް ވަރަކަށް ޖަވާބު ދޭން ބޭނުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ ޚާއްޞަ ފޯރަމްތަކެއް ވެސް އަދި ބައެއް ކަހަލަ ލައިވް އިވެންޓްތައް ވެސް ކުރިއަށް ގެންދާނަން. މި މައުލޫމާތުތައް ދަނގެތީގެ ރައްޔިތުން މެދުވެރިކޮށްވެސް އަދި މިކަންކަން އިންތިޒާމް ކުރާ ބޭފުޅުން މެދުވެރިކޮށްވެސް އާއްމު ރައްޔިތުންނާ ހަމަޔަށް ކިޔާދޭން. އަދި އެކަންކަމުގެ ގޮތްގޮތުން ބައިވެރިވެ ޝާމިލްވުމުގެ ފުރުސަތު ލިބުނު އަޅުގަނޑުމެން ފަދަ ޝޭހު މުޖްތަބާ ފަދަ އަދި އަޚް އިބްރާހިމް ރަމީޒްމެން ފަދަ ބޭފުޅުން މެދުވެރިކޮށް މި މައުލޫމާތު އަޅުމެން އިރާދަކުރެއްވިއްޔާ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. އެހެން ބައެއް އިލްމުވެރިންވެސް ދޭތެރެ ދޭތެރެއިން ހަމަ މިރަށަށް ވަޑައިގަންނަވާ. އަދި މީގެ އިތުރަށް ހަގީގަތުގަ ދަނގެތީ ރައްޔިތުން އެކަންޏެއްވެސް ނޫން، ދަނގެތީގަ މިއޮންނަ ބޮޑު ޢީދުގެ ހަރަކާތަށް ވަޑައިގަންނަވަނީ. އެކަން އެނގޭ. މިސާލަކަށް ދަނގެތީގަ ބޮޑު ޢީދާ ގުޅިގެން މި ފާހަގަކުރެވޭ ތިން ހަތަރު ދުވަހެއްގަ މި އިނާމްތައް ދިނުމުގެ އެންމެ އިސްކޮށް މިއުޅެނީ އަޅުގަނޑު. ވަރަށް ގިނަ ފަހަރަށް ލިބެނީ ދަނގެތީ ރައްޔިތުންނަކަށް ނޫން، ބޮޑެތި ހިނގާ އިނާމްތައް މިރަށަށް ހަމަ ހިތްހަމަޖައްސާލަން ޢީދުގެ އުފާ ފާޅުކުރަން އައިސް ތިބޭ ބޭފުޅުން ލެޕްޓޮޕާ، ޑީފްރިޖާ، އިނގޭތޯ އެކި ކަހަލަ ވަރަށް އަގުބޮޑެތި ސާމާނު ހިފައިގެން ހަމަ ޢީދު ނިންމާ ފުރައިގެން ދާތަން އެބަ ފެނޭ. އެހެން މާނަޔަކީ މިގޮތަށް ފާހަގަ ކުރާތީވެ ޢީދަށް ދަނގެއްޗަށް އަރާ ރައްޔިތުންގެ އަދަދުވެސް ގިނައޭ. ދަނގެތީ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް އުފާވެރިކަމާއެކު ޢީދު ފާހަގަކުރުމުގެ ފުރުސަތުވެސް އެބަ އިރާދަކުރެއްވިޔާ ތަނަވަސްވޭ. އެހެންމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ޢީދު އިމުގެ ތެރެއިން މި ކެމްޕޭން ފަށައިގެން މުޅި ރާއްޖެއިން އިރާދަކުރެއްވިޔާ މި ހަރަކާތް ފުޅާކުރުން އަޅުގަނޑުމެން ބޭނުމަކީ. ތިޔަ ލޮބުވެތި ރައްޔިތުންނަކީ މި މަސައްކަތުގެ ލީޑަރުންނަކީ. އިނގޭތޯ؟ ދަނގެއްޗަކީ މި މަސައްކަތުގެ އިސް ރަށަކީ. އިރާދަކުރެއްވިޔާ ދަނގެތިން މި އުފަންވި ހެޔޮކަން އިރާދަކުރެއްވިޔާ މުޅި ރާއްޖެ ފެތުރުން އަޅުގަނޑުމެންގެ މައިގަނޑު ބޭނުމަކީ. ދެބޭފުޅުން އަޅުގަނޑުމެންނާއެކު ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ބޭނުންވި ގަޑިއެއް ހާއިރަށް ކުރިއަށް ގެންދަން. އެކަމަކު ކުޑަ ތަންކޮޅެއް އަޅުގަނޑަށް ހީވަނީ ގަޑި ބަލާނުލާ ތިބީމަ އިރުކޮޅެއް ފާއިތުވެގެން ގޮއްސިކަން. އަދި ވަރަށް މުހިއްމު ހަރަކާތެއް އެބައޮތް. މި އެހެންވީމަ މިހާ ހިސާބުން ދާރިސް ޓީވީން ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން އަޅުމެން ލައިވް ކަވަރޭޖްގެ ބައި އަޅުގަނޑު ހިތުން ނިންމާލާން. ދެން ފިއްޓެބޭމެން މިތާ އިނާމް ދިނުމުގެ ބައި ކުރިއަށް ގެންދާނެ. އެހެންމަ އެބަޔަށް އަޅުމެން ތަންދެމުން މިހާ ހިސާބުން ވަކިވެލާނަން. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެންނަށް މި ހެޔޮކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. ޢީދު ފަދަ އުފާވެރި ދުވަސްތަކުގަ އިސްލާމީ އުސޫލުތަކުގެ ތެރެއިން ފާހަގަކުރުމުގެ ތައުފީޤު ދެއްވާ، ޢީދުގެ ހަގީގީ އުފާ ހާސިލްކުރާ ބައެއްކަމުގަ އަޅުމެން ލައްވާށި. އަދި މި ދަނގެތީގެ ލޮބުވެތި ފަސްގަނޑަށް އަބަދުވެސް ފާގަތިކަމާ އުފާވެރިކަން މިންވަރު ކުރައްވާށި. ހުރިހާ ބޭފުޅުން އަޅުމެންނާއެކު ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެހެންމަ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް އިނާމްގެ ބަޔަށް ތަންދެމުން މިހާ ހިސާބުން އަޅުމެން ފޯރަމް ރަސްމީކޮށް ނިންމާލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި އުފާވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެކަކު އަނެކަކުގެ އަބުރު ކަތިލާ، ޒުވާބުކޮށް،